Varanasi, along with Kotalingana and Gulikatta, various other places in Telangana, 2 kilometers from Hyderabad and 65 kilometers from Bombay. Nagarjunakonda is located between the years 1979 to 1984. This historical city had come. Today is our speaker, Mr. M.S. Srinivasan. Please come on to the dais. And also, moderator, Sir Mangesh Daiwala, he is Buddhist expert. Please. Sir M.S. Srinivasan is a research scholar presently perusing doctoral research on Buddhist sites in Telangana from Usmania University. History of Buddhism in Telangana is an important part of rewriting of Telangana history, he believes. Thank you. Actually, go on to the further proceedings. I would like to request the head of the Buddhavana project, Lakshmiya Garu, to please come on the stage and lighten the candles and offer. Also request Lakshmiya Garu to offer a garland to Babasaheb Ambedkar. Thank you so much, Lakshmiya Garu. As you can see that this is the third lecture of a series that is entitled Acharya Nagarjuna Lecture Series. We have every third Sunday of a month we have this lecture series, and this is the third lecture which will be delivered. As a preface to the program, I will speak something about the significance of this very great lecture. Two kinds of thoughts. But as a matter of fact, when we look at Buddhism, we are just focused on the archaeology in the north. And we do not see how influential Buddhism was in the south, in this part of the country. But as we will see, that the great Buddhist from wide, that in the Buddhist countries of the east, he is worshipped as the second Buddha. Now, worldview changed the complete culture, I would say. Of how many of us know that such a man existed? How many of us know that he had such a... No, the whole history is wiped out. We hear of the great universities like Vikramshila, tradition, the discourse began in this very part of our country, of this region. So I think it has a huge significance as far as this lecture is concerned. It offers a kind of a multiplicity of the views. It offers a kind of a vantage point from which we can look at our history, understand it, and based on that, because the archaeology is not a dead science, it can create, change the consciousness. Once we know that, become alive in the present and can change the present consciousness. So when we talk about the archaeology of Buddhism, when we talk about the archaeology of Warangal, very beautiful, like, you know, it has very different geometry, it has a very different aesthetic, artistic significance. So he is not just into the field, collecting the evidences, studying them in the light of the scholarship and his background, which comes from the history and philosophy. Intention, his whole life is tuned with how to interact with the society, how to transform it, how to also engage not only socially but also politically. I think we got a very pertinent, very important speaker on this occasion, and I won't take a lot of time in standing between him and you. I offer this mic to my dear friend Srinivasan sir. Sir. Maybe the
And Shyam Sundar ji, sir, I'm holding this and talking because he is the man. Just 15 years, 10 years back, in 2018, offered me a job. Because of him, I joined in journalism and again pursued. Very interestingly, whatever I am doing today, that history, research and everything, we started one project known as Manakatha in HMTVA, and he was the designer for that and I was into it. So this is a special occasion. Thanking you. And how token of your love, sir? Thank you so much. Greetings to all. Andarki vandanam. Ee roju Sri Parvata University and ignored legacy ane topic lo deni maatadaniki ee avakasham enduku vachindani aalochistunnanu. Dantho nenu modalu pedutunnanu. First of all, I thank Buddhavanam Project, Lakshmaya garu, Mangesh and everyone to recognize, by recognizing a topic, not me, they have brought into focus. That is the first and foremost aspect of this one. Second part is, chala mandiki telugu vachu kabatti kodi telugulo maatladthe inka aatmiyanga untundi kabatti, I would like to continue my lecture. Lekapothe na maatalu na anni nenu telugulo maatladutuntanu. In between I'll be for Mangesh and some friends, those who can't understand Telugu, but I think when you speak from heart, language is no barrier. Yeah. Then, ఇంతకు ముందు శ్యామ్ సుందర్ నా పరిచయం గురించి అడిగితే నాకు నా పరిచయంగా చెప్పాల్సిందని నాకు అనిపిస్తుండింది. అసలు నేను ఈరోజు ఇక్కడ నిలబడి మాట్లాడడానికి శ్రీ పర్వత యూనివర్సిటీ అనే ఒక యూనివర్సిటీ ప్రపంచంలో ఉండింది అని చెప్పేసి ప్రజలు గుర్తించకపోయినప్పటికీ, మన చరిత్ర పాఠాల్లో లేకపోయినప్పటికీ అది ఒకటి ఉంది అనేది ఈరోజు నేను మాట్లాడడానికి ఆ అర్హత ఇచ్చిన తెలంగాణ భూమి ఈరోజు మొట్టమొదటిది. నా ఐడెంటిటీ తెలంగాణ, అది మొదటిది. నిజంగా చెప్పాలంటే మనకు మనసుతో చేసే పని జీవితాంతం అతుక్కొని ఉంటుంది. నా ఫస్ట్ జర్నీ విత్ బుద్ధిజం స్టార్టెడ్ ఫ్రమ్ కొండాపూర్. కొండాపూర్ ఈజ్ ఎ శాతవాహన సైట్. కొండాపూర్ ఈజ్ ఎ ఫంటాస్టిక్ శాతవాహన సైట్ స్టిల్ బరీడ్ అండర్ ద బినిత్ ద లేయర్స్ ఆఫ్ ద ఎర్త్ వేర్ యూ హ్యావ్ ఎ శాతవాహన ఫోర్ట్ అండ్ లాట్స్ ఆఫ్ ట్రెజర్ విచ్ స్టిల్ టు బి ఎక్స్ప్లోర్డ్ ఎట్ టు బి ఎక్స్ప్లోర్డ్. అటువంటి కొండాపూర్ సైట్ మాకు సంగారెడ్డికి దగ్గర కాబట్టి నాకు ఈరోజు అవకాశం వచ్చినందుకు నా గొప్పతనం కాదు, ఈ నేలలో పుట్టినందుకు, అక్కడికి పోగలిగినందుకు. సైకిల్ వేసుకొని వెళ్ళేవాళ్ళం, వెళ్ళి అక్కడ గడ్డ మీద కూర్చొని చాలా పిల్లలు ఓ శాతవాహన రాజు కూర్చుని చూడ మేము కూడా కూర్చున్నామని చిన్నపిల్లలు కొన్నప్పుడు. ఆ కాలం గ్లోబలైజేషన్ లేదు కాబట్టి మన పక్కనున్న దిబ్బల్ని లేకపోతే పక్కనున్న చరిత్రని గుర్తించని కాలం కాదు కాబట్టి కనీసం ఆ అవకాశం మాకు దొరికింది. సో అప్పటి నుంచి మొదలైన బుద్ధిజం మీద ప్రేమ, లేకపోతే చరిత్ర మీద ప్రేమ. ఎన్ని మలుపులు తిరిగి ఎక్కడెక్కడ ప్రయాణాలు, కొండలు, నదులు అన్నీ తిరిగి తిరిగి మళ్ళీ అకాడమిక్గా మళ్ళీ నేను బేసిక్గా నేను ఎంఏ ఆర్కియాలజీ చేశాను ఉస్మాన్ యూనివర్సిటీలో. ఆ తర్వాత చాలా కాలం మళ్ళీ ఆర్కియాలజీ లేకపోతే చరిత్రను పట్టుకోకపోయినప్పటికీ చరిత్ర అనేది మన జీవనంలోనే ఉండిపోవడం, ఒక స్రవంతిగా మిగిలిపోవడం అనేది నాకు ఈ అవకాశాన్ని ఇచ్చింది. అంతే తప్ప దీంట్లో వ్యక్తిగతమైన గొప్పతనం మంగేష్ లాంటి మిత్రులు మాట్లాడుతున్నట్టే ఏం కాదు. ఈరోజు మాట్లాడే ఈ స్కోలాస్టిసిజం, ఈ జ్ఞానం, ఈ సంపద ఇదంతా వ్యక్తిది కాదు. ఈ జ్ఞానం సంపద అంతా 2000 ఏళ్ల నాటికి ఉంది, లేకపోతే 2000-3000-3000 ఏళ్ల నుంచి మొదలైన ఒక గ్రేటెస్ట్ ట్రెడిషన్ ఇన్ దిస్ రీజియన్, దట్ ఈస్ సిరి పర్వత రీజియన్ ఆర్ నార్త్ తెలంగాణ ఆర్ సౌత్ తెలంగాణ. దిస్ ఈస్ ద హోల్ రీజియన్ విచ్ హ్యాస్ డెవలప్డ్ ఎ గ్రేట్ స్కోలాస్టిక్ ట్రెడిషన్ విచ్ వాస్ కంప్లీట్లీ ఇగ్నోర్డ్. దట్ ఈస్ ద థింగ్ విచ్ పెయిన్డ్ మీ, దట్ ఈస్ ద థింగ్ విచ్ ఇన్స్టిగేటెడ్ మీ టు థింక్ అబౌట్ ఇట్. ఎందుకంటే తెలంగాణలో ఇంకో గొప్ప విషయం ఉంది, దాని పేరు ధిక్కారం. తెలంగాణ ఆల్వేస్ థింక్స్ ఇన్ ఎ డిఫరెంట్ వే. తెలంగాణ ఆల్వేస్ అపోజెస్ వాట్ ఈస్ హ్యాపెనింగ్, స్టేటస్ కోను ఒప్పుకొని లక్షణం తెలంగాణకు ఉంది. ఈ నేల మీద ముందు నుంచి ఉన్నందుకే మొట్టమొదటి వచ్చింది బౌద్ధం కానీ వైదిక మతం కాదు. ఇట్ వాజ్ అ వేదిక్, ఇట్ ఈస్ నాట్ వేదిక్ రిలీజియన్ విచ్ కేమ్ టు దిస్ ల్యాండ్, ఇట్ వాజ్ ద శ్రామణిక్ రిలీజియన్స్, వెదర్ ఇట్ ఈస్ జైనిజం ఆర్ బుద్ధిజం ఆర్ సమ్ సార్ట్ ఆఫ్ రిలీజియన్స్ విచ్ వర్ నాట్ వేదిక్ బట్ ఇన్ ద లాటర్ పార్ట్ ఆఫ్ పీరియడ్ శాతవాహనుల కాలం నాటికి వచ్చేటప్పటికి ఆర్యనైజేషన్లో భాగంగా లేకపోతే వైదిక సంస్కృతి పెరిగే క్రమంలో భాగంగా మనకు చాలా విషయాలు మారుతూ వచ్చాయి. అయితే ఈ అంశాలంతా తెలంగాణ నేలకు, సిరిపర్వత ప్రాంతానికి, తెలంగాణ అంటుంటే నేను నేరో రీజనలిజంతో మాట్లాడుతున్నాను కాదు,
నేను నా ఐడెంటిటీ చెప్పుకోవడం కోసం తెలంగాణతో మొదలుపెట్టాను కాబట్టి నేను తెలంగాణ అంటున్నాను. మళ్ళీ సిరిపర్వత వచ్చేటప్పటికి ఇది జాయింట్ లెగసీ. ఇది ఈరోజు తెలంగాణ ఆంధ్రను క్లెయిమ్ చేయడానికి, అంటే బార్డర్ గీసిన తర్వాత ఆంధ్రప్రదేశ్ ఫామ్ అయిన తర్వాత నాగార్జునకొండ ఆంధ్రలో ఉంది కాబట్టి ఇది మనది కాదు అని, ఈ విచిత్రమైన సన్నివేశం నేను నా పిహెచ్డీ ఎదుర్కొన్నాను. బుద్ధిస్ట్ సైట్స్ ఇన్ తెలంగాణ అని రాయడం మొదలుపెట్టేసరికి నాగార్జునకొండ అనేది లిస్టులో ఉంటే కొంతమంది అన్నారు అది అది గుంటూరులో ఉంది కదా, అరే అది గుంటూరులో ఈరోజు ఉంది. కానీ గుంటూరులో ఉన్న నాగార్జునకొండలో ఉన్న మ్యూజియంలో ఆర్టిఫాక్ట్స్ ఎక్కడి నుంచి వచ్చాయి? ఈరోజు తెలంగాణ కావచ్చు, నిన్నటి తెలంగాణ, ముందు ఉన్న సిరిపర్వత రీజన్ ఈరోజు తెలంగాణలో ఉండొచ్చు, ఆంధ్రాలో ఉండొచ్చు. ఈ మొత్తం ప్రాంతాల్లో ఉన్న జ్ఞానం ఈరోజు నాగార్జునకొండ మ్యూజియంలో ఉంది, అక్కడ ఉన్న సంస్కృతి నాగార్జునకొండ మ్యూజియంలో ఉంది. కాబట్టి ఈరోజు నందికొండ దగ్గర డ్యామ్ కట్టి నందికొండ డ్యామ్లో ఇటు తిప్పితే నీళ్లు బారినప్పుడు మునిగిపోవడం వల్ల మునిగిపోయిన చరిత్రగా మనం చదువుతున్నది. వాట్ అండర్స్టాండింగ్ టుడే ఈస్ ఏ ఇగ్నోర్డ్ లెగసీ. నేను కావాలని దీన్ని ఇగ్నోర్డ్ లెగసీ అని పెట్టాను. ఫస్ట్ దీన్ని ఇగ్నోర్డ్ లెగసీ అనడం కారణం ఏంటంటే తెలంగాణలో ఒక యూనివర్సిటీ ఉంది, మనం చిన్నప్పటి నుంచి పాఠ్య పుస్తకాలు చదువుకుంటూనే ఉన్నాం. తెలంగాణ మొట్టమొదటి చరిత్రలో మొదటి యూనివర్సిటీ తక్షి, ఆ తర్వాత నలంద, విక్రమశిల, ఈ మధ్యలో కొన్ని కొన్ని వస్తాయి పాలా పీరియడ్లో, వేదాంతపురి కానీ లేకపోతే వల్లభి కానీ లేకపోతే సోమపుర కానీ. సోమపుర ఈరోజు బంగ్లాదేశ్లో ఉంది, ఈవెన్ సోమపుర మనకు హిస్టరీ బుక్స్లో ఉంది. వల్లభి ఉంది నాగార్జునకొండ, లేకపోతే ఈ ప్రాంతం కంటే అతి చిన్న యూనివర్సిటీ అయినప్పటికీ హిస్టరీ బుక్స్లో ఉంది. మన తక్షశిలకు నలందకు మధ్యలో ఒక అద్భుతమైన జ్ఞానం, ఒక జ్ఞానానికి సంబంధించిన కేంద్రాలు, ఒక యూనివర్సిటీ అనండి లేకపోతే మొత్తం భారతదేశ చరిత్రలోనే, భారతదేశం అంటే మనం ఈరోజు మాట్లాడుతున్న ఈ భారతదేశం కాదు, భారతదేశం అంటే భారత ఉపఖండం. అంటే ఏంటి, ఈరోజు పాకిస్తాన్ మాట్లాడుతున్నాం, బంగ్లాదేశ్ మాట్లాడుతున్నాం, దిస్ ఇస్ ఎంటైర్ ఇండియన్ సబ్ కాంటినెంట్. దిస్ ఎంటైర్ ఇండియన్ సబ్ కాంటినెంట్ హ్యాస్ ప్రొడ్యూస్ వండర్ఫుల్ ఫిలాసఫీ, వండర్ఫుల్ రిలీజియన్స్, వండర్ఫుల్ సోషల్ కాంటెక్స్ట్. ఆల్ దీస్ థింగ్స్ వర్ ఎన్రిచ్డ్ ఇన్ డిఫరెంట్ ట్రెడిషన్స్ ఇన్ డిఫరెంట్ పీరియడ్స్. అండ్ ఎస్పెషలీ దిస్ ఈస్ ద కాంటెక్స్ట్ ఐఎమ్ టాకింగ్ అబౌట్. వై ఐఎమ్ సో పెయింట్ ఆర్ వై ఐఎమ్ సీరియస్లీ టాకింగ్ అబౌట్ ఇగ్నోర్డ్ లెగసీ, ఇట్ ఈస్ బికాస్ ఇమీడియట్లీ ఆఫ్టర్ బుద్ధ, వి ఆల్ నో బుద్ధుడి కాలం మనకు మగధ, పాటలీపుత్ర, వైశాలి, కోశాంబి ఈ ప్రాంతాల్లో బౌద్ధం బాగా విలసిలింది. బుద్ధుడు ఎప్పుడైతే అక్కడ ప్రాపగేట్ చేస్తున్నాడో సరిగ్గా బుద్ధుడి సమకాలీన ప్రాంతం సమయంలోనే, అంటే బుద్ధుడు అక్కడ బతికే ఉన్నాడు, అక్కడ మాట్లాడుతున్నాడు, అక్కడ తన ఉపన్యాసాలు ఇస్తున్నాడు, దానాన్ని పంచుతున్నాడు, ఆ టైంలోనే మనకు బాదన్ కుర్తి బావరి అనే అతను 16 మంది శిష్యుల్ని పంపడం, ఒక పింగియ అనే అతను వెనక్కి రావడం, ఈ చరిత్ర అంతా మనకు తెలుసు. మరి పింగియ వచ్చిన తర్వాత ఏమైంది? ఒట్టి పింగియ అక్కడ ఏదో చెప్తున్నాడని వచ్చి రాలేదు. ఈ నేలంతా బౌద్ధమైంది. ఈ నేలంతా బౌద్ధం ఎప్పుడైంది? బుద్ధుడు బతుకున్న కాలంలోనే అయింది. బుద్ధుడు బతుకున్న కాలంలో ఈ నేలంతా బౌద్ధమైన తర్వాత అట్లా ఆగదు. ఒక స్రవంతి ముందుకు పోతున్నప్పుడు రకరకాల పాయల్ని కలుపుకుంటూ పోతుంది. ఆ రకంగా కలుపుకుంటూ పోయే క్రమంలో బౌద్ధం బుద్ధుడి తర్వాత ఉత్తర భారతదేశం కాదు, ఇప్పుడు దక్షిణాన వింధ్యకు యువతల మనం ఈరోజు మాట్లాడుతున్న ప్రాంతాల్లో బౌద్ధం అద్భుతంగా విలసిల్లింది. నేను కావాలని ఆ స్లైడ్ షోలో అది తీసుకొచ్చి పెట్టాను. మొట్టమొదటి నాగముచ్చలింగా అని మనం అంటున్నాం. ఎక్కడ దొరికింది? ధూళికట్టలో దొరికింది. మన తెలంగాణలో ఉన్న అన్ని సైట్స్లో దొరుకుతున్నాయి. ఈ నాగముచ్చలింగా అనే కాంటెక్స్ట్, ఈ చరిత్ర మనకు మన మూలాలని చదువుతుంది. నాగానిక అనే పేరు కావచ్చు, శాతవాహనులు, లేకపోతే ఈరోజు కూడా మన గుళ్ళ ముందు ఉన్న నాగపాం బొమ్మలు కావచ్చు, నాగదేవత పూజ కావచ్చు. ఆల్ దీస్ థింగ్స్ ఆర్ ఫ్రమ్ ద సేమ్ ట్రెడిషన్. నాగముచ్చలింగ ట్రెడిషన్ కేమ్ లాంగ్ బ్యాక్. మనం ఇంకా చెప్పాలంటే గుప్తుల కాలంలో కొత్త కొత్త ఆభరణాలు వైదిక మతంలో హిందూ దేవుళ్ళకు మెడల్లో వేసే ముందు, లేకపోతే వాళ్ళ వాహనాలు చేసే క్రమంలోనే మనం చూస్తున్నాం. కానీ అంతకంటే ముందు ఈ నాగముచ్చలింగ అనే సింబల్ వచ్చింది. అంకధాత్రి అనే ఒక సింబల్ ఉంది, మదర్ అండ్ చైల్డ్ అని ఉంది. ఇదంతా నేను కావాలని సిరిపర్వతకు ముందు కావాలని చెప్తున్నాను. ఎందుకంటే సిరిపర్వత రూపుదిద్దుకోవడానికి ముందు ఏం జరిగింది మన తెలంగాణలో, లేకపోతే ఈ ప్రాంతంలో? సిరి అంకధాత్రి అంటే మదర్ అండ్ చైల్డ్, మదర్ గాడెస్. ఆల్ దీస్ కల్చర్స్ యూ ఫైండ్ ఇన్ ఆల్ ద సైట్స్ ఇన్ తెలంగాణ. కొండాపూర్లో దొరికింది, ధూళికట్టలో దొరికింది, ఇన్ని సైట్స్లో దొరికి ఒక నిర్విరామంగా ఒక స్రవంతిలాగా నడుస్తున్న ఈ చరిత్ర మళ్ళీ సడన్గా ఎక్కడ మాయమైపోయింది? అది మనం ఈరోజు మాట్లాడుకుంటున్న అంశం. ముందుగా సిరిపర్వత యూనివర్సిటీని నేను లొకేట్ చేసే ప్రయత్నం చేస్తాను. సిరిపర్వత అనగానే సిరి అన్న పదం మనకు ఈ మధ్యకాలం చాలా వినిపిస్తుంది.
ముందు సిరి అన్న పదం అత్యంత ప్రాచీన పదం మన సంస్కృతిలో. సిరి చాంతమూల అని మన సంస్కృతైజేషన్లో భాగంగా శ్రీ చాంతమూల చేశాం. చిముకను శ్రీముఖుణ్ణి చేసేసాం, ఎక్కడ సిరి ఉంటే అక్కడ శ్రీ చేశాం. ఈ సంస్కృతైజేషన్ జరిగిన ప్రాసెస్ మన తెలంగాణలో కనిపిస్తున్నది. ఈ సిరి అన్న పదం మనకు అప్పుడే ఉంది. దీన్ని సిరి పర్వతం అన్నారు కానీ శ్రీపర్వతం అనలేదు. ఈ సిరి పర్వతం అంటే కృష్ణా వ్యాలీలో ఉన్నది సిరి పర్వతం. ఈ కృష్ణా వ్యాలీలో ఉన్న సిరి పర్వతం, దిస్ సిరి పర్వత రీజన్ విచ్ ఇస్ ఇన్ కృష్ణా వ్యాలీ, ఇట్ ఈస్ ఇన్ నల్గొండ, మహబూబ్ నగర్ అండ్ ప్రకాశం, గుంటూర్. మీన్స్ దిస్ సిరి పర్వత రీజన్ ఇస్ కంప్లీట్లీ ఎక్స్పాండెడ్ ఆర్ స్ప్రెడ్ ఇన్ టు టూ స్టేట్స్ ఆఫ్ ప్రజెంట్ డే, దట్ ఈస్ తెలంగాణ అండ్ ఆంధ్రప్రదేశ్. ఇట్ ఈస్ నాట్ జస్ట్ హాఫ్ ఎ కిలోమీటర్ ఆర్ వన్ కిలోమీటర్ ఇన్ స్మాలర్ రేడియస్. దిస్ రీజన్ ఈస్ విత్ ద ట్రెడిషన్ ఆఫ్ శాతవాహనస్ అండ్ ఇక్ష్వాకుస్ ఎట్ పాయింట్ ఆఫ్ ఈ కాలంలోనే. ముందు నుంచి బుద్ధుడి కాలం నుంచి ఏ బౌద్ధం అయితే విలసిల్లుతూ వస్తుందో తెలంగాణలో, లేకపోతే ఈరోజున ఆంధ్ర ప్రాంతంలో, అది క్రమేపీ ఫస్ట్ సెంచరీ బీసీ నాటికి, శాతవాహనస్ ఫస్ట్ సెంచరీ బీసీ నాటికి ఇట్ హ్యాస్ ఇవాల్వ్డ్. ఇవాల్వ్ అవుతున్న ఈ బౌద్ధం సిరిపర్వత ప్రాంతంలో అద్భుతమైన షేప్ తీసుకుంది, అది అద్భుతమైన రూపాన్ని తీసుకుంది. ఎంత రూపాన్ని తీసుకుందంటే ఉత్తర భారతదేశంలో ఉన్న బుద్ధిస్ట్ నాలెడ్జ్ను మర్చిపోయేంత రూపాన్ని తీసుకుంది. ఉత్తర భారతదేశంలో తర్వాత కాలంలో ఎటువంటి ఫిలాసఫీస్ తర్వాత డెవలప్ అయినవి లేవు. ఒకవేళ అసంగ, వసుబంధు ఇటువంటి మహా స్కాలర్స్ ఉన్నప్పటికీ దో స్కాలర్స్ వర్ ద ఫాలోవర్స్ ఆఫ్ నాగార్జున ఫిలాసఫీ. వెరీ ఇంట్రెస్టింగ్ ఆస్పెక్ట్ ఆఫ్టర్ బుద్ధ. దట్ ఈస్ వై నాగార్జున ఈస్ కాల్డ్ యాజ్ సెకండ్ బుద్ధ. సమ్ మే అగ్రీ టు నాగార్జున, సమ్ మే నాట్ అగ్రీ టు నాగార్జున బికాస్ ఆఫ్ ద ఐడియలిస్ట్ ఆస్పెక్ట్ ఇన్ దిస్ ఫిలాసఫీ. ఐడియలిజం ఇస్ ద ఆస్పెక్ట్ ఇన్ దిస్ ఫిలాసఫీ. దో శంకరాస్ దో నాగార్జునస్ ఫిలాసఫీ వాజ్ కంప్లీట్లీ టేకెన్ ఇన్ టు శంకరాచార్య ఇన్ ద లాటర్ పీరియడ్. సీ దట్ ఈస్ వాట్ వీఆర్ సింగ్ ఇట్ ఇన్ తెలుగు. దేర్ ఇస్ ఎ ప్రావర్బ్, యూ మైట్ ఇన్ ఆల్ ద రీజన్స్ యూ హ్యావ్ దిస్ సెవెన్ దోస్ ఫిష్ ఇట్ డిడ్ నాట్ వాట్ యు కాల్ ఫర్ కుకింగ్ ఇట్ ఇస్ నాట్ రెడీ. చీమా చీమా ఎందుకు కొట్టావని పుట్టదాకా పోవాలా, చేపలు ఎందుకు ఎండలేదంటే పుట్టదాకా పోవాల్సి వస్తుంది. టుడే ఎవ్రీ ఆస్పెక్ట్ ఆఫ్ అవర్ లైఫ్ ఇన్ తెలంగాణ ఈజ్ లింక్డ్ టు బుద్ధిజం. టుడే తెలంగాణ ఆర్ ఆంధ్ర రిలీజన్, ఫర్ ఎగ్జాంపుల్ టుడే వీ వర్షిప్ విష్ణు పాదాలు, దేవుడి పాదాలు. ఫ్రమ్ వేర్ యూ హ్యావ్ గాట్ ద ట్రెడిషన్? వీ హ్యావ్ గాట్ ద ట్రెడిషన్ ఫ్రమ్ బుద్ధ పాదాస్. బుద్ధ పాదాస్ ఇస్ ఫస్ట్ వన్. అండ్ ఫ్రమ్ వేర్ ద ఫస్ట్ టెంపుల్ ఆరిజినేటెడ్ ఇన్ హిస్టరీ, వి స్పీక్ ఆఫ్ గుప్తా పీరియడ్, ఉదయగిరి కేవ్స్, లేకపోతే నార్త్ ఇండియా, సమ్వేర్ ఇన్ సెంట్రల్ ఇండియా. వెరీ ఇంట్రెస్టింగ్లీ ద ఫస్ట్ టెంపుల్స్ కేమ్ ఇన్ నాగార్జునకొండ, అష్టభుజ స్వామి, పుష్పభద్ర స్వామి, కార్తికేయ, ఆల్ దీస్ టెంపుల్, మహాసేన, ఆల్ దీస్ ఇంటర్ మిక్సర్ ఆఫ్ నార్త్ ఇండియన్ అండ్ సౌత్ ఇండియన్ మిక్సర్ ఆఫ్ దిస్ రీజన్ విచ్ ఈస్ టేకింగ్ ద ఎలిమెంట్స్ ఫ్రమ్ ద షకాస్ హూ ఆర్ బ్రింగింగ్ ద ఎలిమెంట్స్ ఫ్రమ్ నార్త్ ఇండియా. దీస్ మిక్సర్స్ ఆర్ హ్యాపెనింగ్ ఇన్ అవర్ హిస్టరీ. దట్ ఈస్ వై ఇట్స్ అ వెరీ ఇంట్రెస్టింగ్ ఆస్పెక్ట్ టు నో దట్ వీ హ్యావ్ ద ఫస్ట్ టెంపుల్స్ ఇన్ నాగార్జునకొండ రీజన్. ఇండియాస్ ఫస్ట్ టెంపుల్స్ వీ హ్యావ్ ఇన్ నాగార్జునకొండ రీజన్ ఓన్లీ. ఇండియాస్ ఫస్ట్ అండ్ ఫోర్మోస్ట్ సంస్కృత్ ఇన్స్క్రిప్షన్స్ వీ ఫైండ్ హియర్. వై ఐఎమ్ టాకింగ్ అబౌట్ సంస్కృత్ వెన్ ఐఎమ్ స్పీకింగ్ ఆఫ్ బుద్ధిజం? ఐఎమ్ సేయింగ్ దట్ బుద్ధిజం ఈజ్ అ స్ట్రీమ్ విచ్ హ్యాస్ స్టార్టెడ్ యాజ్ ఎ సింపుల్ స్ట్రీమ్ ఫ్రమ్ బావరీస్ పింగియా అండ్ ఇట్ హ్యాస్ టేకెన్ ఎ బిగ్ షేప్ అండ్ ది షేప్ ఈజ్ పొలిటికల్, ది షేప్ ఈజ్ ఫిలాసఫికల్, ది షేప్ ఈజ్ రిలీజియన్, ది షేప్ ఈజ్ సొసైటీ. ద ఫస్ట్ లెట్స్ టాక్ అబౌట్ శాతవనస్. యాక్చువల్లీ వెరీ ఇంట్రెస్టింగ్ ఆస్పెక్ట్స్ వెన్ ఐ స్టార్టెడ్ టీచింగ్ అబౌట్ బుద్ధిజం ఆర్ ప్రెజెంటింగ్ ఆర్ ప్రిపేరింగ్ పేపర్స్ ఫర్ హిస్టరీ, వెరీ ఇంట్రెస్టింగ్లీ మై ఫస్ట్ పేపర్ ఆన్ బుద్ధిజం వాజ్ ఇన్ దిస్ హాల్ 2 years బ్యాక్ వెన్ బుద్ధవనం ప్రాజెక్ట్ హ్యాస్ కండక్టెడ్. ద టాపిక్ ఈజ్ దమ్మా రివర్బరేటింగ్ ఇన్ ఏన్షియంట్ తెలంగాణ, ద ల్యాండ్ అండ్ ద టైమ్స్. దిస్ వాజ్ ద టాపిక్ ఐ చోస్, దమ్మా రివర్బరేటింగ్ ఇన్ ఏన్షియంట్ తెలంగాణ, ద ల్యాండ్ అండ్ ద టైమ్స్. వై బుద్ధిస్ట్ దమ్మ ఆర్ బుద్ధిజం హ్యాస్ బీన్ అడాప్టెడ్ బై ద పీపుల్ హియర్, ఎందుకోసం బౌద్ధాన్ని ఇక్కడ ప్రజలు స్వీకరించారు అనేది మొట్టమొదట మాట్లాడుకుంటూ వస్తే అక్కడ మొదలైన జర్నీ ఇప్పుడు శ్రీపర్వత దగ్గర సాగింది. దిస్ ఈజ్ వాట్ వీ ఫీల్ ఇన్ రీసెర్చ్. వీ స్టార్ట్ ఫ్రమ్ మ్యాక్రో, దెన్ వీ రీచ్ టు మైక్రో. ఐ స్టార్టెడ్ ఫ్రమ్ బుద్ధిస్ట్ దమ్మ రివర్బరేటింగ్ ఇన్ తెలంగాణ అండ్ ఐ ఎండెడ్ అప్ ఇన్ శ్రీపర్వత యాజ్ ఎ సింపుల్ డిసిపుల్ ఆఫ్ దిస్ స్కోలాస్టిసిజం. దిస్ ఈజ్ వాట్ వెరీ ఫ్యాసినేటింగ్ టు మీ. ఐ స్టార్టెడ్ థింకింగ్ అబౌట్ వై బుద్ధిజం హ్యాస్ బీన్ అడాప్టెడ్ బై తెలంగాణ.
ఇట్స్ బికాస్ దిస్ ఈజ్ కంప్లీట్లీ ఫర్టైల్ సాయిల్ ఫర్ ఆల్ హెటరోడాక్స్ సెక్ట్స్, నాట్ వేదిక రిలీజన్. నంబర్ టూ, ఆల్రెడీ ఆర్గనైజ్డ్ ల్యాండ్ హ్యాస్ డిఫరెంట్ ఆస్పెక్ట్స్ ఇన్ నార్త్ ఇండియా. బుద్ధిజం హ్యాస్ వాట్ యూ కాల్ దాన్ని కొట్టేసింది, దాన్ని ఒక కొత్త స్ట్రీమ్ తీసుకొని వచ్చింది. బట్ బై ద టైమ్ తెలంగాణ ఆర్గనైజ్ కాకముందే బుద్ధిజం వాజ్ హియర్. అండ్ వీ హ్యావ్ దట్ ఈస్ వై వెన్ వీ ఆర్ గోయింగ్ ఇన్ కరీంనగర్, వెన్ ఎవర్ వీ ఫైన్ టైమ్ వీ గో టు, యాజ్ హీ వాజ్ సేయింగ్, సీయింగ్ ఈజ్ బిలీవింగ్. వీ షుడ్ విజిట్. ఇఫ్ యూ డోంట్ విజిట్ వీ కాంట్ అండర్స్టాండ్ వాట్ ఈస్ ద థింగ్. ఇఫ్ యూ విజిట్ ఎ ప్లేస్, ఐ బి షోయింగ్ సమ్ ఆఫ్ ద స్లైడ్స్, దేర్ ఈస్ నో స్థూప, బట్ వెన్ ఐ వెంట్ దేర్ ఐ ఫౌండ్ అ స్థూప. ఫర్ ద నేకెడ్ ఐ యూ కాంట్ సీ అ స్థూప. ఆల్ ద వాట్ యూ కాల్ రెమినెంట్స్ ఆఫ్ ద బ్రిక్స్, ఆల్ ద ఇటుక చూరలు ఉన్నాయే అక్కడ స్థూప్ ఉందని మనకు చెప్తుంది ఒక రాయి గుట్ట మీద. ఐ షో యూ ఇట్, తిరుమల మన తుమ్మలగూడెం ఇంద్రపాల నగరం. సో లైక్ దట్ మెనీ ఆఫ్ మై ఫ్రెండ్స్ హూ ఆర్ విత్ మీ in studying history as students, these people joined me in all the tours. They have seen, they are experiencing history because they are understanding the Telangana culture, because they are looking into it. This is very important aspect which missed in the entire scholasticism or entire history texts are writing in our history writing. What has happened is we have taken the things in history as it is written by the perspective. Romila Thapar, the famous historian, she says, we should stop looking at the Indian history from the perspective of Gangetic Valley. Everything starts from Gangetic Valley, ends in Gangetic Valley. There is nothing else in Indian history. This is first premise. Second premise is, in United Andhra Pradesh period, what has happened is, all the sites, just now you were seeing the video or documentary on Gajalabanda. That Gajalabanda was once a beautiful site, and time and again many of the people talked about Gajalabanda and proposed the archaeology department to excavate it. And very interestingly, many of the people, named persons, they said there is nothing, and ultimately they have to see, and you see what is Gajalabanda now. So like that, we have seen, he was mentioning of a temple, Devudigutta. Our friend Mr. Haragopal is here in the audience. He is the one who went first time and brought the pictures into light. And those things we have to understand. When we see that Devulgutta, I'll be showing all these images. When we see Devulgutta, you'll understand that it's a fascinating temple architecture emerging in Telangana much, much before the latter period. Like Angkor Wat, you can see the sculpture here. So what is this? This is not just religion. This is not just culture. This is not just philosophy. It is the way of life. Way of life of Telangana and Andhra. Andhra also, not just Telangana. There is no such division. Today is Andhra. Andhra, this is land of Buddhism. Gradually, what has happened, Vedic religion or Sanskrit knowledge and everything has replaced it, and finally we forgot. Now I remember Mr. Yale Basham. Yale Basham, a famous historian, he writes about Buddha's avatara. బుద్ధునికి 9వ 20వ అవతారంగా ఎందుకు తయారు చేశారు అనేది ఒక కథ చెప్తారు. బుద్ధుడు విష్ణు అవతారం అయిపోయాడు. బుద్ధుడు విష్ణు అవతారమా, ఇంత కొనకొచ్చి ఎందుకు అయిండు అని ఆలోచిస్తే, ప్రతి అవతారానికి ఒక డెమన్ను చంపడం ఉంది. రాముడు ఒకరిని చంపాలి, కృష్ణుడు ఒకరిని చంపాలి, ప్రతి ఒక్కరు చంపాలి. బుద్ధుడు పీరియడ్కి వచ్చేటప్పటికీ కథలు కుదరలేదు. ఏమని ఆలోచించారంటే, ఎవరెవరైతే దుర్మార్గులు ఉన్నారో ఈ ప్రపంచంలో, వాళ్ళనంతా వేదాలు చదవకుండా ప్రచారం చేస్తే వీళ్ళు వేదాలకు దూరం అవుతారు కాబట్టి వీళ్ళంతా నరకానికి పోతారు, వీళ్ళు శిక్షింపబడతారు కాబట్టి బుద్ధుడు వచ్చాడు. ఇంత రివర్స్ ఆలోచన. మిగతా చోట్ల పాజిటివ్గా ఒక దెబ్బను చంపడానికి అవతారాలు వస్తాయి, ఇక్కడ మనుషులు వేదాలను చంపకుండా, వేదాలను చదవకుండా వాళ్ళను పుణ్యానికి లేకపోతే దీనికి దూరం చేయడం కోసం బౌద్ధం వచ్చిందనే ప్రచారం. ఈవెన్ ద కల్కి, ద లాస్ట్ అవతార్ ఆఫ్ విష్ణు, ఈజ్ అగైన్ టేకెన్ ఫ్రమ్ ద బుద్ధిస్ట్ లిటరేచర్, దట్ ఈస్ మైత్రేయ. మైత్రేయ ఈజ్ ద కమింగ్ బుద్ధ. నౌ యూ ఫైండ్ ఏ న్యూ మ్యాన్, దట్ ఈస్ కల్కి. మైత్రేయ బుద్ధుడు కాబట్టి ఇంకా చాలా సింబాలిక్స్ మీకు అర్థమవుతాయి. బుద్ధుడు గుర్రం ఎక్కి ఇల్లు విడిచాడు. బుద్ధుడు కాకముందు, యాజ్ గౌతమ, హీ లెఫ్ట్ హిస్ ఫ్యామిలీ మహాబలిష్క్రమణ
on horse, that is Kantaka. Now the Maitreya comes on a horse. Don't you see very interesting phenomena happening in religion? All these things, why I am talking about all these things means, all these things happened again in your land. This is not a North Indian innovation. Very interestingly, Buddha becoming a god, you can see in Ikshvaku period. Of course, the Buddhists of that period, they did not mix in with Vishnu. But what has happened in the entire list? They were talking about, they were referring to Vishnu, Shiva, Kartikeya. At the same time, they were referring to Buddha as Bhagavan. And you mix it and Buddha becomes, enters into a pantheon of our Vedic gods. That is what happened. I am talking about all these things because these things happened in this area. You prantam nadi. Then coming to Vajrayana. Vajrayana is the last phase of Buddhism. Vajrayana has its roots in Telangana. When I started writing or thinking about my doctoral thesis, I found Maitreyanatha, founder of Yogachara school. Yogachara school founder Maitreyanathudu matlaartunnadi Vajrayananiki basic principles ga marayi. Then later Vajrayana became very important phenomena. Devaniguta, that's what I was referring to now. That temple is a Vajrayana temple. We'll be seeing those slides. So Vajrayanam nunchi Hinayana at the time of Buddha. Then last phase is Vajrayana. Hinayana, Mahayana, Vajrayana. Best part of Mahayana was in this land under Nagarjuna. And then Dinnaga, Dharmakirti, all these scholars who Maitreyanatha, all these people who raised their foundations, they were here, residing in all Viharas. Might be that Vihara, might be in Nagarjunakonda region, that is Sriparvata region, or the scholars might be in Amaravati. That Amaravati word always pains me. It is not Amaravati. You should refer it to Dhanyakataka or Dharmikota. Amaravati anagane, charitra tuppi kavalam rasesinattu kanipistadi. So it is Dhanyakataka or Dharmikota. Then next, Ajanta. Ajanta is a fascinating site. We have so many caves, many bhikkhus were residing there. And we have the reference of Manjira Kadesha where thousands of bhikkhus were here. What is Manjira Kadesha? This Manjira Valley. Where is Manjira Valley? This is between Godavari and Krishna. Manjira Valley, Kondapur. Locate Kondapur in Manjira Valley, you will find fascinating history. Kondapur, one of the site of Shatavahanas, Buddhism and Manjira Kadesha. And we have the literary evidences that thousands of monks going from here to Anuradhapura when the consecration was happening of the stupa. Thousands of monks under the leadership of Mahadeva. Whether Mahadeva is from Dhanyakataka or Nagarjanakonda or anything, it's immaterial. But definitely, this land has sent thousands of bhikkhus to Anuradhapura when the consecration of that stupa is happening. This is all the tradition you have here. Philosophically, starting from Hinayana to Vajrayana. Architecturally, starting from Hinayana stupas, Dhulikatta and everything is a Hinayana stupa. You don't find in the beginning the Buddha as the figure depicted in Mahayana sculpture. You have simple stupa or a stupa depicted as Buddha. Then gradually the iconography changed. Buddha's iconography has come into it. Laksha chala Buddhamaina Buddhist sculpture vachindi. ఈ రోజు భారతదేశంలో స్కల్ప్చర్ గురించి శిల్పం గురించి మాట్లాడాలంటే బౌద్ధ శిల్పాన్ని మాట్లాడకుండా ఇంకా ఏ శిల్పాన్ని మాట్లాడలేం. ఎందుకంటే బౌద్ధ శిల్పం 2nd century BC నుంచి మొదలు పెడితే తర్వాత కాలం వరకు బౌద్ధ శిల్పం అద్భుతంగా డెవలప్ అయింది. మనము శిల్పశాస్త్రాన్ని గురించి లేకపోతే స్కూల్స్ అని మాట్లాడితే మథురా స్కూల్, గాంధారా స్కూల్, అమరావతి స్కూల్, ఏ స్కూల్ అన్నా, సాంచి స్కూల్, బార్హుడ్ స్కూల్, ఏ స్కూల్ అన్నా ఇది బౌద్ధం కాకుండా ఏముందో చెప్పండి. సో భారతదేశంలో శిల్పం ఎవల్యూషన్, ఆ శిల్పం ఎవల్యూషన్లో ఒక మేజర్ పార్ట్ ఈ ప్రాంతంలో ఉండడం, ఇన్ని విషయాలు ఈ ప్రాంతంలో జరిగాయి. ఈ ప్రాంతానికి ఆ విశిష్టత ఉంది. సో ఐ థింక్ ఐ హ్యావ్ లొకేటెడ్ ద గ్రేట్నెస్ ఆఫ్ బుద్ధిజం, కల్చర్, ఆర్కిటెక్చర్, లిటరేచర్, ఫిలాసఫీ, ఇవన్నీ కూడా ఈ ప్రాంతంలో డెవలప్ అవుతున్నాయి. మరి ఈ ప్రాంతాన్ని ఎందుకు తర్వాత కాలంలో గుర్తించలేదు? మన టెక్స్ట్ బుక్స్లో నలంద తర్వాత, తక్షిల తర్వాత నలంద వెళ్ళిపోయారు. మధ్యలో విక్రమశిల, మన మధ్యలో నా సిరిపర్వతం ఎక్కడ పోయింది, ఎక్కడ పోయింది అనే దానికి రెండు మూడు ఉదాహరణలు, రెండు ఆధారాలు ఉన్నాయి. ఒకటి, మన ఇండియన్ హిస్టరీ రాసినంతా కూడా గ్యాంజెటిక్ వ్యాలీ పర్స్పెక్టివ్తో రాశారు. గంగా తీర ప్రాంతంలో జరుగుతున్న విషయాలు రాసుకుంటూ వచ్చారు. రెండవది, గంగా తీర ప్రాంతాలే కాకుండా బ్రిటిష్ ఇండియా హిస్టరీని హిస్టరీగా వచ్చింది. బ్రిటిష్ ఇండియా ఇంకొకటి, హైదరాబాద్ అండర్
నిజామ్స్. బ్రిటిష్ ఇండియన్ హిస్టరీ రాస్తున్నప్పుడు ఈ ప్రాంతాలని ఇంక్లూడ్ చేయకపోవడం, వాళ్ళు కావాలని చేయకపోవడము, కావాల్సి చేయడం కాదు, చేయకపోవడం అనేది పెద్ద మిస్టేక్ జరిగింది. దానివల్ల ఏం జరిగింది, చివరికి మనకు ఇండియన్ హిస్టరీలో సిరిపర్వత రీజియన్ ఒక స్కొలాస్టిక్ ఒక అద్భుతమైన జ్ఞానవంతమైన యూనివర్సిటీ ఉన్నది అనేది మర్చిపోవాల్సి వచ్చింది. దట్ హ్యాపెన్ బికాస్ ఆఫ్ ఇగ్నోరెన్స్, కాన్షియస్ ఇగ్నోరెన్స్, తర్వాత ఒక అనుకోకుండా కాకతీయాళికంగా జరిగిన దానికంటే కాన్షియస్ హిస్టోరియోగ్రఫీలో అంటే చరిత్ర రచనలో జరిగిన ముఖ్యమైన తప్పిదంగా నేను భావిస్తాను. తర్వాత దానికి తోడ ఏం జరిగిందంటే నాగార్జునకొండ ప్రాంతాల్లో తవ్వకాలు జరిగినప్పుడు మనం కొంత వెనక్కెళ్తే ఈరోజు మనం మాట్లాడుతున్నది అంతా ఎక్కడుంది అంటే నీళ్ళలో మునిగింది. ఇట్ ఈస్ కంప్లీట్లీ సబ్మర్జ్డ్ ఇన్ ద వాటర్స్ ఆఫ్ కృష్ణ. కృష్ణ గిన్నె మనం తవ్వింది ఇంత, తవ్వనేది ఇంత. ఈ తవ్వని దింతలో ఏమేమి పోయినాయో మనం మాట్లాడతలేం. మనకు దొరికిన నాలుగు రెక్కల్ని, నాలుగు ఈకల్ని, నాలుగు కొండ పెంకుల్ని, నాలుగు విగ్రహాలు చూసి మనం సిరిపర్వత గురించి మాట్లాడుకునే పరిస్థితి ఏర్పడ్డది. ఎందుకు జరిగింది అంటే ఇది చరిత్ర కాబట్టి మనం మాట్లాడుకోవడం తప్పలేదు. సాల్వేజ్ ఆర్కియాలజీ పేరు మీద వెన్ దే స్టార్టెడ్ డిగ్గింగ్ దట్ ఎక్స్కవేషన్స్ వర్ డన్ హ్యాపజార్డ్లీ. దిస్ ఈస్ వాట్ మెనీ పీపుల్ థింక్ అండ్ బిలీవ్ ఇన్ అండ్ ఐ ఫీల్ దట్ ఇస్ ట్రూ. ఎందుకు అంటే ఏ సైట్స్ ఎక్కడి నుంచి ఉన్నాయో వాళ్ళు పాపం కృష్ణశాస్త్రి గారు ఏదో సందర్భంలో మాట్లాడుతూ అసలు మాకు తెలియకుండా కూడా సోర్సెస్ లేకుండా కూడా ఏలేశ్వరం అనే ఒక ప్రాంతంలో జరిగింది తవ్వకం. ఏలేశ్వరం ఇస్ కంప్లీట్లీ సర్మైజ్డ్ ఇన్ నాగార్జునకొండ టుడే. ఏలేశ్వరం తవ్వకాల్లో తొడిగిన కొండ పెంకులు, వాటిలో ఉన్న భస్మాలు, బూడిదలు, ఇట్ హ్యాస్ ఇట్ దోస్ పాటరీ కంటెయిన్ డిఫరెంట్ టైప్స్ ఆఫ్ హ్యాషెస్ అండ్ దే హ్యావ్ థ్రోన్ ఇట్ టుడే. ఇఫ్ యూ హ్యాడ్ యూ హ్యావ్ థాట్ అబౌట్ వాట్ ఈస్ దట్ కంటెయినింగ్ బికాస్ ఏలేశ్వరం which is in Siripurvata region, was the laboratory of Siddha Nagarjuna, whom we believe as an alchemist. Nagarjunas, there are many Nagarjunas. It is not just one Nagarjuna. We have 12 important Nagarjunas. 12 we know mainly. The first one is the main Nagarjuna, Acharya Nagarjuna, who started Mahayana. Then we have Bhadanta Nagarjuna, we have Siddha Nagarjuna, we have different Nagarjunas. So these Nagarjunas contributed in this. Many of the Nagarjunas resided in this place. That is why Nagarjuna is not just a person. Nagarjuna started Mahayana and last is Siddha Nagarjuna, who is living according to our understanding. It is coming up to 12th century AD. If you go to Nagarjuna Konda, you see one fortification is there. That fortification is the later fortification. We'll see those images. That later fortification, we can understand that this is later one. But what about the megaliths? Neolithic period or 1100 AD or 2nd century AD, megalithic burials are there in the same place. Means from megalithic to 12th century, you have a continuity here. We had continuity after this too. But unfortunately, Nagarjuna Sagar has engulfed it. So what we have to understand is through the remnants what we have got here. So coming to Siriparvata. What is Siriparvata? Siriparvata is a region where thousands of Buddhists are scholars. I'm not just saying Buddhists. Today, if you see any university, did we talk about Nalanda as just Buddhist university? No, it's an university. University means there the most popular religion, Buddhism, is being taught. The most popular things, the secular subjects like medicine or grammar, all these things were taught in Takshila and Nalanda. The same thing has happened here. For example, I talk about one Sumangala Vilasini. Sumangala Vilasini is a text which came in this region. Sumangala Vilasini speaks of bleaching of bones. Bones ni bleach chesa paddhati gurinchi manaku aa pustakamlo cheptunna Sumangala Vilasini. Ante meeku oka scientific knowledge ee roju aithe manaku aa roju vachindo disseminate chesaro adi maatladutunnam. శంకరాచార్యులు వీళ్ళు మాట్లాడే ఫిలాసఫీ కంటే ముందు అసలు ప్రపంచాన్ని ఎట్లా చూడాలి, హౌ టు సీ ద వరల్డ్, అసలు ప్రపంచంలో నేను అనే పదం ఫిలాసఫీకి ముఖ్యం అనుకుంటున్నాం. ఆత్మ పరమాత్మ అనేది తర్వాత వస్తున్నది. ఈ అన్నిటి డిస్కోర్స్ బుద్ధిస్టు లాజిక్లో చాలా డెవలప్ అయినట్టుగా ఏ లాజిక్లోనూ డెవలప్ కాలేదు. ఈ బుద్ధిస్టు లాజిక్ ఎక్కడొచ్చింది? సేమ్ సిరిపర్వత రీజియన్లో బుద్ధిస్టు లాజిక్ డెవలప్ అవుతున్నది. సిరిపర్వత రీజియన్ అన్నానంటే దీన్ని ఒక కోర్ ఏరియాగా తీసుకోవాలి. లక్ష్మణ్తో మాట్లాడుతున్నప్పుడు సిరిపర్వత అంటే ఎక్కడ లొకేట్ చేస్తాం అని ఆయన అడిగారు. సిరిపర్వతను మనం లొకేట్ చేయాల్సింది ఈరోజు మన కృష్ణా వ్యాలీలో లొకేట్ చేస్తాం. దీన్ని కోర్గా తీసుకుంటే మనకి ఇప్పుడు యూనివర్సిటీకి పీజీ సెంటర్స్ ఉన్నట్టు, యూనివర్సిటీకి అడ్జంక్ట్స్ ఉన్నట్టు మిగతా సెంటర్స్ కూడా ఉపయోగపడుతున్నాయి. లైక్ అజంతా
Ajanta is a big place where these people like Dharmakirti was residing. There is an evidence that Dharmakirti are, these people were residing. Then we talk about Dignaga. Dignagudu antam. Dignagudu, Dharmakirti will British logic to Adbutamaina contribution chesina vallu. Dignagudu, Dharmakirti ekkada unnaru? Malli ee pranthallo unnaru. Memu Kotalingalaku poyinappudu chala vichitramaina sannivesham. Kotalingala pakkana Munulagutta ani oka oorundi. ఆ మునులగుట్ట పైన పోతే మీకు బండలు ఉన్నాయి. ఆ మునులగుట్ట ఎవరిది? మునులగుట్ట అనగానే జైనులు అనేది చరిత్రలో రాసుకున్నాం. కానీ ఈ మధ్యకాలంలో జితేంద్ర బాబు లాంటి పరిశోధకులు కొంతమంది ఒక అద్భుతమైన పరిశోధన చేశారు. దాంట్లో కనిపిస్తున్నది ఏంటంటే, ఏది మన మునులగుట్ట దిగ్నాగుడు అరుళాపురం అంటున్నాడు. ఆ అరుళాపురం ఈ మునులగుట్టకు కంటైన్ కనిపిస్తోంది. Dignaga was residing here, residing, I am not saying. See, the problem with all the Buddhist scholars here is, everyone takes claim that this is our man. And don't claim these scholars as our man. These scholars belongs to this region, complete region. Dignaga might be staying in Munulagutta for some time. Dignaga will be going to Siriparvata. Dignaga will be going to Ajanta. Dignaga will be going to Amaravati or Dhanyakataka today. So these things you have to see in interaction. ఈ ఇంటరాక్షన్ అర్థం కాకపోతే సిరిపర్వత యూనివర్సిటీ అనగానే మనకున్న మోడర్న్ యూనివర్సిటీలు ఎలాగా ఆ యూనివర్సిటీ అక్కడ ఉంది, అందరూ కూడా చదువుకున్నారు, తర్వాత డిగ్రీ ఇచ్చారు, క్యాప్ ఎగరేసుకుని పోయారని అర్థమవుతుంది. ఇట్ ఇస్ నాట్ దట్. మనకు సిరిపర్వత రీజియన్లో ఉన్న బుద్ధిస్ట్ మొనాస్ట్రీస్ ఒక యూనివర్సిటీ. ఆ యూనివర్సిటీ ఆ ఎన్ని ఉన్నాయనేది మనం చూద్దాం, తర్వాత మాట్లాడతాను. దీనికి అడ్జంట్స్గా ఉన్న సెంటర్స్ అన్నీ కూడా మనకు ఉపయోగపడ్డాయి. ఫణిగిరి వన్ ఆఫ్ ద ఫ్యాసినేటింగ్ సైట్. ఫణిగిరిని కనుక చూస్తే కళ్ళు అదిరుతాయి. అక్కడ ఉన్న స్టాచ్యూస్ చూస్తే ఫణిగిరి, ఫణిగిరి గుట్ట మీద ఉన్న స్థూపాలు, తర్వాత ఫణిగిరి దగ్గర ఉన్న విహార స్ట్రక్చర్స్, ఇదంతా కూడా మనకు కనిపిస్తుంది. ఇంతమంది బౌద్ధులు ఇక్కడ ఉన్నారని. పెద్దబొంకూరు, ధూళికట్ట, ఇదంతా నార్త్ ఇండియా. ఇదంతా ఏం మాట్లాడుతుంది మనకు? బౌద్ధం ఎట్లా విలసిల్లిందని. అసలు ఈ చరిత్ర చదువుకుంటుంటే మనకు హిస్టరీలో ఇంకొక రీడింగ్ కూడా మనకు సాల్వ్ చేయడానికి, అది శాతవాహనులు. బౌద్ధ శాతవాహన యు కాంట్ డెలినేట్. ఇద్దరిని వేరు వేరు చేయలేము. శాతవాహనుల్ని బౌద్ధుల్ని ఎట్లా వేరు చేయలేమంటే నీళ్ళ నూపాలను వేరు చేయడం ఎంత కష్టం అంత కష్టం. బౌద్ధం శాతవాహన కాలంలో అద్భుతంగా వెలసిల్లింది. ఇది చాలా స్పష్టంగా మనకు మార్కింగ్ అనిపిస్తుంది. కోటలింగాల్లో ప్రయాణం మొదలై ఉత్తర తెలంగాణలో మొదలైన శాతవాహన ఫస్ట్ ప్రయాణం మెల్లగా కిందికొస్తూ సౌత్ తెలంగాణకు వచ్చి మూసి మంజీర పరివాహక ప్రాంతాల నుంచి మన కొండాపూర్ కనిపిస్తుంది. తర్వాత మధ్య పీరియడ్ హాల చక్రవర్తి, హాలస్ రాజు అంటున్నాం, హాల మనకు కొండాపూర్ అనిపిస్తున్నది. హాల టైం అంటే మిడిల్ శాతవాహన పీరియడ్, జస్ట్ ఎర్లీ శాత లేటర్ శాతవాహనస్ కొంచెం ముందు అక్కడ కొండాపూర్ వచ్చాడు. దాని తర్వాత మెల్ల గౌతమిపుత్ర శాతకరుని వచ్చాడు, కృష్ణ వ్యాలీకి వచ్చేసారు. దిస్ ఈస్ ద కంప్లీట్ రూట్ వీ కెన్ సీ ఈజీలీ. ఏదో ఒక శాసనాన్ని ఒకదాన్ని పట్టుకొని మేకదోని లేకపోతే ఒకటి దొరికింది అని చెప్పేసి శాతవాహనుల ఆర్జం తప్పు చేయడం అనేది బౌద్ధ చరిత్రను చదివినప్పుడు తెలంగాణ పునర్లిఖితం చేసే క్రమంలో మనకు వస్తున్నది. సో శాతవాహనులు ఎట్లయితే నార్త్ తెలంగాణ నుంచి సౌత్ తెలంగాణకు వస్తున్నారో అదే రకంగా బౌద్ధులు కూడా నార్త్ తెలంగాణలో బావరి హిస్టరీ నుంచి సౌత్ తెలంగాణ కృష్ణా వ్యాలీ వరకు వస్తుంది. ఇది ఒక రూటు. బౌద్ధం ఇంకొక రూట్ ఉంది, కళింగ రూట్. ఈరోజు మనం విశాఖపట్నం, బావికొండ, తొట్లకొండ, ఆల్ దీస్ రీజన్స్ ఆన్ కళింగం కోస్ట్ యూ హ్యావ్ డిఫరెంట్ రీజన్స్. దిస్ ఈస్ అనదర్ రూట్ బుద్ధిజం ఇస్ ట్రావెలింగ్. No one should say that they have traveled from here only. That is a coastal route. Buddhism came from Magal to coastal route. And another route is from North Telangana to South Telangana, entered into Krishna Valley and spread into it. Another route is there, which we are understanding today. That is, one route is coming from Vidarbha and joining into North Telangana. That is where we are finding Devanagutta. Now we will be seeing that. Devanagutta. And in the difference is that this matter దీనికి ఒక కోర్ ఏరియా ఏంటి అంటే సిరిపర్వత యూనివర్సిటీ. ఈ సిరిపర్వత రీజన్లో ఉన్న నాలెడ్జ్ మిగతా చోటుకి రేడియేట్ అవుతుంది. ఈ సిరిపర్వత రీజన్లో ఉన్న విహారాలే మిగతా చోట మాన్సింగ్ పిల్లి వస్తుంది, మళ్ళీ ఈ మాన్సింగ్ ఒక చోటుకి పోతున్నారు. దట్ ఈస్ వాట్ సిరిపర్వత. సో దిస్ సిరిపర్వత హ్యాడ్, ఐ వుడ్ లైక్ టు రీడ్ సమ్ ఆఫ్ ద థింగ్స్ విచ్ వీ కెన్ అండర్స్టాండ్ హౌ సిరిపర్వత వాస్. Nagarjunakonda, being the center of all viharas and monuments, excavated, preserved, occupy the center for the university and various centers like Fanigiri, Yeleshwaram, which is submerged now, Srishailam, up to Srishailam we are locating. Because in forest, do you think
forests, in forests, all the animals are tribals. They see the boundaries of the district and stay there. No, that is forest. You have to go, you have to spread. This is a Shravana tradition. Bhikkhus travel, you don't see the boundaries of the kingdoms or states. This entry up to Srishulam. Then Nelakondapalli in Khammam, Tharanikota, all these sites surrounding Krishna Valley thrived as the adjunct of this center, this core region. All the above mentioned sites show fantastic historical continuity from prehistoric times to post-Ikshvaku period. Post-Ikshvaku period, what is happening? Ikshvakus are limiting to Krishna Valley. At the same time, a new dynasty has come in North Telangana, that is Vakataka. Then Vakatakas are contributing to his Buddhism. Very interesting and unfortunate thing is, when we talk about Ajanta, Ajanta Urin Jepunapudu, Vokati Shatavana period and Rendavadi, Gupta period and Pusakala and Tatha, Vakataka period, Guptulu, Vakatakum, the voting Chanan the Matra and the Guptulu at Chanan Tadu. Who has constructed Ajanta? That is Vakataka. Because he has the inscription of the Vakataka kings. Harisana had inscriptions can be seen in Ajanta. Kanevanar Guptuladi. So Shatavana and Guptas. This is what Gangetic perspective of Indian writing of history. That is what we have to change and bring in our history into core or four. That is one. Then at Nagarjunakonda site, the excavated monuments presently we can see in the visuals now. That is Mahachetiya, constructing during the reign of Virupurushadatta, Apabhramsha Shailiya Vihara built by Chantisri, Bahusutriya Vihara by Bhatidevi, Chula Dhammagiri Vihara by Berisiri, Simmaha Vihara by unknown patron, Mahishasaka Vihara by Kodalu Balasiri, the university complex which was brought into light by Ramachandran in the excavations are the main structures we speak and patronize. Fanigiri excavations brought to light a Mahachetya Vihara complex, including number of residential cells, huge congregation hall. Yeleshwaram, which is submerged, was the place of Siddhanagarjuna, a scholar of Rasavidya or alchemy, or forget alchemy, you can just name Ayurveda. His book Rasendra Mangalam is fascinating Ayurveda text you have. Even today you can get it. That is translated into Telugu by Jitendra Babu. That is Rasendra Mangalam. That is an Ayurvedic text. Then, from where these scholars were coming to this region, all the Buddhist, for almost all schools of Buddhist philosophy thrived at Siri Parvata. We could see the various sects here, like various sects and people coming from different regions. We find the mention of these regions in the inscriptions or literature. Those regions are Achanta. They write as Achanta, A-C-A-N-T-A, that is Ajanta. Monks from Tambapani, that is Tamrapani, that is Ceylon. Kashmira, that is Kashmir. Gandhara, that is Northwest. China, that is China. Silata, that is Kiratadesha. Then Tosali, Avaranta. Avaranta means Aparanta, that is Central India. Then Vanga, Bengal. Vanavasi, Yavana, Damila, Palura. All these things, all these regions, people were pouring into this land to study Buddhism, to study other secular objects, aspects of knowledge of those times. Then what were the tests? Out of the 18 sects present in India, 9 sects thrived here. For example, you can take Mahasangikas, Mahavihara Vasins, Apara Shailika, Bahusutriya, Mahishasaka. These were the popular sects thriving here. In this background, can't we expect that this was the great center of knowledge during this period? So this is the greatness of Siri Parvata region, which thrived till 12th century AD. When we speak of Buddhism, you might be thinking that this is only Buddhist literature or religion we are talking. Ee kevalam bauddham gurinche kaadu manaku medicine lo kuda oka padam ikkada jarugutunnadi. Vigata jwaralaya ane oka padam inscription lo dorukutundi Nagarjunakondalo. Vigata jwaralaya refers to the hospital. Vigata jwaralaya Yeleshwaramlo Siddhanagarjuna laboratory. Tarvata rakarakala alayalu evi వైదిక ఆలయాలు తర్వాత వస్తున్నాయి. ఇదంతా ఈ సైట్లోనే ఉన్నాయి. ఈ సైట్ ఏం చెప్తున్నది అంటే ఇంటరాక్షన్ బిట్వీన్ డిఫరెంట్ నాలెడ్జ్ సిస్టమ్స్, ఇంటరాక్షన్ బిట్వీన్ డిఫరెంట్ కల్చర్స్, అవన్నీ కూడా ఈ ప్రాంతంలో జరగడం మూలంగా ఈ ప్రాంతమంతా
జ్ఞానానికి ఒక బోధనకు సెంటర్గా మారింది అది సిరిపర్వత యూనివర్సిటీ. సిరిపర్వత యూనివర్సిటీ గురించి ఎంత చెప్పుకున్నా కానీ విల్ బి హ్యావింగ్ లాట్స్ ఆఫ్ థింగ్స్. నేను ఇది ఒక పాపులర్ లెక్చర్గా ఉండడం కోసం దాన్ని టెక్నికల్గా చరిత్రలో ఏమేమి దొరికాయి, ఏ ఇన్స్క్రిప్షన్స్ దొరికాయి, ఎన్ని స్థూపాలు దొరికినాయి, ఎన్ని విహారాలు దొరికినాయి, వీటిగా సైజ్ ఏమిటి మాట్లాడడం లేదు. కానీ ఒకటో ఒకటి గుర్తుపెట్టుకోవాలి, మూడు సూత్రాల్లో మనం ఈ మొత్తం చరిత్రను తీసుకుంటే మొట్టమొదటిది తెలంగాణ నేల మొదలు బౌద్ధాన్ని ఆహ్వానించింది. తెలంగాణ ల్యాండ్ హ్యాస్ ఇన్వైటెడ్ బుద్ధిజం అండ్ బుద్ధిజం హ్యాస్ డీప్ రూటెడ్ వాట్ యూ కాల్ డీప్ రూటెడ్ కల్చర్ హియర్ ఇన్ తెలంగాణ ఈవెన్ టుడే. సెకండ్ వన్, ద మెటీరియల్ కండిషన్స్ ఆఫ్ దిస్ రిలీజియన్ ఈస్ మేకింగ్ బుద్ధిజం యాజ్ ఇట్స్ ఓన్ రిలీజియన్, బట్ లేటర్ ఇన్ ద పార్ట్ ఇట్ ఈస్ షిఫ్టింగ్ టు వేదిక్ రిలీజియన్. బట్ ద బుద్ధిస్ట్ రిలీజియన్ థ్రైవ్డ్ టిల్ ఫోర్త్ సెంచురీ ఆర్ ఫిఫ్త్ సెంచురీ, లేటర్ టుక్ ద షేప్ ఆఫ్ వజ్రయాన ఇన్ ద బిగినింగ్ ఇన్ దిస్ ల్యాండ్ ఓన్లీ, దెన్ వెన్ టు విక్రమశిల. టుడే వీ టాక్ అబౌట్ విక్రమశిల. మనం ఏమంటాం, వజ్రయానం విక్రమశిల యూనివర్సిటీలో వచ్చినాం. విక్రమశిల యూనివర్సిటీ భాగల్పూర్ ఏరియాలో ఉంది, బై బీహార్లో ఉంది. విక్రమశిలలో వచ్చిన ఈ వజ్రయానము ఎక్కడ మొదలైంది అంటే, ఇక్కడ మొదలైంది. ఇక్కడ వజ్రయానం మొదలు కావడానికి కారణం ఏమిటంటే, ఇంట్రెస్టింగ్ ఆస్పెక్ట్, ఆరియన్ కల్చర్స్ వెన్ దే ఆర్ ఎంటరింగ్ ఇన్ టు డిఫరెంట్ ఏరియాస్ దే హ్యావ్ టేకెన్ సమ్ ఎలిమెంట్స్, బట్ హియర్ ఇన్ దిస్ ల్యాండ్ మన దగ్గర బౌద్ధంలో ఇక్కడున్న లోకల్ కల్చర్స్, శ్రీశైలం చూడండి, వజ్రయానానికి శైవంలో ఉన్న కాపాలిక కల్స్కి లేకపోతే తాంత్రిక కల్స్కి చాలా దగ్గర సంబంధం ఉంటుంది. అదే విషయం వజ్రయానలో వచ్చింది. వజ్రయానలో మొట్టమొదట మైత్రేయనాయకుడు వేస్తున్న యోగాచార స్కూల్లో ఫిలాసఫికల్ ఫౌండేషన్స్, ఇదంతా కూడా ఎక్కడ మొదలవుతుందంటే దేవుణ్ణి ఎట్లా చూడాలి, నన్ను నేను ఎట్లా చూడాలితో మొదలవుతుంది. దేవుడి కంటే మొదలు నేను దగ్గర మొదలైన ఫిలాసఫీ మెల్లగా రిలీజియన్గా మారుతున్నది. యోగాచార స్కూల్ ఆఫ్ మైత్రేయనాథ గ్రాడ్యువల్లీ గేవ్ వే ఫర్ వజ్రయానిజం. దిస్ ఈజ్ ద థింగ్ హ్యాపెన్ ఇన్ దిస్ ప్లేస్. సో బిఫోర్ గోయింగ్ టు ద స్లైడ్స్ ఐ వుడ్ లైక్ టు షో సమ్ ఆఫ్ ద స్లైడ్స్ సో దట్ యూ కెన్ అండర్స్టాండ్ వాట్ వాస్ సిరిపర్వత యూనివర్సిటీ అండ్ వాట్ ఈస్ ద గ్రేట్నెస్ ఆఫ్ బుద్ధిజం ఇన్ దిస్ ల్యాండ్. అండ్ టు కంక్లూడ్ దిస్, సిరిపర్వత యూనివర్సిటీ ఈజ్ వన్ ఆఫ్ ద యూనివర్సిటీ ఆఫ్ ఏన్షియంట్ ఇండియా. ఇట్ ఈస్ ఇన్ బిట్వీన్ తక్షుల అండ్ నలంద. దిస్ ఈస్ నెంబర్ వన్. అండ్ ఐ హోప్ యాజ్ అవర్ మన లక్ష్మణ లేకపోతే తెలంగాణ గవర్నమెంట్ ఈస్ థింకింగ్ అబౌట్ ఎన్ యూనివర్సిటీ హీ హాజ్ డిక్లేర్డ్ ఇన్ ద లాస్ట్ పీరియడ్. ఒక యూనివర్సిటీ కావాలి. వెరీ ఇంట్రెస్టింగ్ థింగ్, నలంద వెళ్ళిపోయింది, అగైన్ దే హ్యావ్ స్టార్టెడ్, అమర్చింద్ సింగ్ బికెమ్ ద వైస్ ఛాన్సలర్, ఫస్ట్ వైస్ ఛాన్సలర్ ఆఫ్ నలంద. నలంద ఏ గ్రేట్ స్కూల్ అన్నప్పుడు నలందను ఎట్లయితే తయారు చేశారో, వి షుడ్ విష్ అండ్ వీ షుడ్ స్ట్రైవ్ ఫర్ ఏ యూనివర్సిటీ విత్ ద నేమ్ ఆఫ్ సిరి పర్వత. అండ్ ఇట్ షుడ్ నాట్ బి శ్రీ పర్వత, ఇట్ షుడ్ బి సిరి పర్వత విచ్ ఈస్ అవర్ ఓన్ యూనివర్సిటీ. మనకు యూనివర్సిటీ కాంప్లెక్స్ అంటే విహారాసే బేసిక్గా. మళ్ళీ దానికి ఒక బోర్డు, దానికి ఒక లెక్చర్ రూమ్స్ అని చూడాల్సిన అవసరం లేదు. వి హ్యావ్ ది సైట్ ఇన్ అనుపు. మనకు సిరిపర్వత రీజియన్లో ఎక్కడైతే తవ్వకాలు చేసి రీలొకేట్ చేసినప్పుడు దిస్ ఈస్ ద యూనివర్సిటీ కాంప్లెక్స్ దే హ్యావ్ ట్రాన్స్ప్లాంటెడ్. యూ కెన్ రీడ్ ద ట్రాన్స్ప్లాంటెడ్ స్ట్రక్చర్ వాజ్ ఐడెంటిఫైడ్ యాజ్ ఎ యూనివర్సిటీ కాంప్లెక్స్ అండ్ ఇట్ ఈస్ లొకేటెడ్ ఇన్ అనుపు టుడే. నెక్స్ట్, దిస్ ఈస్ వన్ ఆఫ్ ద స్టూపా ఇన్సైడ్ ద యూనివర్సిటీ కాంప్లెక్స్. వీ హ్యావ్ లాట్ ఆఫ్ సెల్స్ ఫర్ రెసిడెన్సెస్ ప్లస్ స్టూపాస్. యూ కెన్ సీ ద స్లాబ్స్ విత్ ఆల్ ఆర్నమెంటేషన్. యూ కెన్ సీ సచ్ దిస్ వన్ హాఫ్ మెడాలియన్ లోటస్ ఆల్ బుద్ధిస్ట్ మోటివ్స్ యూ కెన్ సీ ఆన్ ద దిస్ వన్. నెక్స్ట్, దిస్ ఈస్ ఆర్ ద అదర్ స్టూప. నెక్స్ట్ దిస్ సెల్స్ యూ కెన్ సీ దీస్ ఆర్ ద రెసిడెన్షియల్ కాంప్లెక్సెస్. యూ కెన్ సీ ద కంటిన్యూటీ హియర్. నెక్స్ట్, యా సూప అండ్ రెసిడెన్సెస్. నెక్స్ట్, దిస్ ఈస్ లైక్ ద అసెంబ్లీ హాల్. ఆల్ దీస్ పిల్లర్స్ దీస్ యూ కెన్ సీ ద ఆల్ స్కల్ప్టెడ్ పిల్లర్స్. నో ఇట్ ఈస్ గాన్ యూ కెన్ సీ. సో ఆల్ దీస్ పిల్లర్స్ సిగ్నిఫై ద అసెంబ్లీ హాల్. ఇన్ ఫణిగిరి ఆల్సో యూ కెన్ సీ సచ్ అ హ్యూజ్ మోర్ బిగ్గర్ దాన్ దిస్ అసెంబ్లీ హాల్ ఐ షో ఇన్ ఫణిగిరి. నెక్స్ట్, ఇట్లా పోతుండండి, క్యారియర్. యా నెక్స్ట్, నెక్స్ట్ యా యూ కెన్ సీ ద పిల్లర్, వెరీ క్లియర్ ఇండికేషన్ ఆఫ్ ఆల్ ద
sculpted ones. If you see these things, I am showing this because if you see such structure, because iconography is a technical subject, with those who don't know history of this one, if you see such things, Ayaka pillars, you can see in many of the Buddhist sites. I'll show you Devilgota after this. We found one Ayaka pillar, and that is the best example that this is a Buddhist structure. Next. Yeah. Yeah. Next. Next. It's a Buddha. Yeah. Back. You can see complete structure. How many cells? This is a relocated structure of Anupu. At Anupu, this is the university. Next. Yeah. See, you can see the drain system between the cells. Yeah. Next. There. Next slide, Kelipun. You can see. Back. Then come to Fanigiri. Back, Nagarjuna Konda Kelipun. Nagarjuna Konda, at the university complex are of various name. Nagarjuna Konda. First mentioned, first Simala Vihara, first. I told you about Simala Vihara, we can see the images there. You can just, first wait. This is the first one, back. Simala Vihara, 3rd century AD. Ceylonese monks, there is a Chaitya with the image of Buddha and another Uddeshika, that is Uddeshika Stupa, you can see that one. Next. Just well told that you can see. This is all Simala Vihara in Nagarjuna Konda. You can see the structures here. Just before the stupa and you have the cells, this is a stupa. We have two stupas there and this is the one bigger one and this one. Buddha statue. Yeah, next. You can see this one, back, I'll show. If at all you find any structure in Telangana with steps, if you have this half one, remember that is Buddhist. None other has this structure. Yeah? Yeah, that is known as Chandrashila. Next. This is hall. Yeah. Yeah. Next. You can stop here. You can see, this is another stupa. Next. Next slide. Next Dhamkilad. Next one. Aha, Miru. Bite Kalipanati Ninja. Close it. Back. Bodhisattva Chaitya. Bodhisattva. Chula Dhammagiri Vihara, Chula Dhammagiri Vihara, we have the name of Upasika Bodhisiri. She is a Upasika, not a queen, she is a mere Upasika, niece of a royal treasurer, Bodhi Sharma, she is Bodhisiri niece. So she has given donation to this Vihara and this Stupa, and this is Chula Dhammagiri Vihara. Next. Next. Can faster. Next. It will close here. There are some best things we have to sir, next, what is it? Kutan? Vihara. This is another Vihara. You can see. That one has this compound wall was less. You can see here. This is a bigger one. This is all located in Nagarjuna Konda. Next. Mahastupa. This is a wonderful stupa, one of the big stupas we have. These are Ayaka pillars. Next. This is about it. Next pair, next folder. Of course, Nagarjuna Konda, you find all these things in
this one also I'll be showing some university accounting side back. Amphitheater. Video play చేయండి. That is the video of amphitheater which is reconstructed again. In that us. చిన్న ఏం వెళ్ళా సార్ దిస్ ఈస్ ద యాంఫిథియేటర్ వేర్ రెస్లింగ్ ఈస్ షోకేస్డ్ తా తీసుకోండి సెకండ్ ఉండదు అంతే పర్లేదా కలిసి మనము మల్ల యుద్ధానికి సంబంధించిన క్రీడాంగణం ఏదైతే ఉందో అది పూర్తిగా దాదాపు 16 స్టెప్స్ గ్యాలరీ ఉంది. ఆ 16 స్టెప్స్ గ్యాలరీలో కూర్చొని మల్ల యుద్ధాన్ని చూడడానికి ఉన్న ఇది రోమన్ యాంఫిథియేటర్. రోమన్ యాంఫిథియేటర్ ఎందుకు అంటున్నామంటే ఇక్ష్వాకు పీరియడ్ నాటికి మనకు రోమన్ కల్చర్స్ సంబంధాలు ఉన్నాయి. ఈ యాంఫిథియేటర్ కల్చర్ మనకు ఇక్కడ కనిపిస్తుంది. ఇంత మంచి యాంఫిథియేటర్ మనకి ఇండియన్ హిస్టరీలో వేరే చోట దొరకలేదు. ఇంత పెద్దది చాలా తక్కువ ఉన్నప్పటికీ. నెక్స్ట్ దిస్ ఈస్ ద యాంఫిథియేటర్. ఓకే ఇది ఇమేజెస్ చూసాం కాబట్టి వీ కెన్ గో బ్యాక్. బంద్ చేసే క్లోజ్ ద ఫోల్డర్. ఇది ఓపెన్ చేయండి. బుద్ధిజంతో పాటు వైదిక మతం డెవలప్ అవుతున్నది. దిస్ ఈస్ ద టెంపుల్. దిస్ ఈస్ వన్ ఆఫ్ ద ఫస్ట్ టెంపుల్స్ ఆఫ్ ఇండియా వాట్ వీ కాల్. ఈ స్ట్రక్చర్ చూడండి. మళ్ళీ కొద్దిసేపు తర్వాత దేవుని గుట్ట చూపిస్తున్నాం. దేవుని గుట్టలో చూడండి, రాళ్ళ పేర్చడం చూడండి. దిస్ ఈజ్ ఏ వెరీ సింపుల్ వన్. దెన్ దేవుని గుట్టలో మనకు ఇంకా కాంప్లెక్స్ గా మంచి స్కల్ప్చర్డ్ స్కల్ప్చర్ కనిపిస్తుంది. సో దిస్ ఈస్ దేవుని నాగార్జునకొండ, వన్ ఆఫ్ ద ఫస్ట్ టెంపుల్స్. నెక్స్ట్ కెన్ సీ దిస్ ఇస్ ఆల్. యూ కెన్ సీ ద బిగినింగ్స్ ఆఫ్ స్కల్ప్చర్ ఆన్ దిస్. ఈవెన్ ద మోటివ్స్ టేకన్ ఫ్రమ్ ద బుద్ధిస్ట్ వన్ ఇన్ టు హిందూ స్కల్ప్చర్స్. నెక్స్ట్ నెక్స్ట్ దిస్ ఈజ్ అనదర్ టెంపుల్. యా ఓకే నెక్స్ట్ ఫోల్డర్ క్లోజ్. సారీ ఇక్కడ నుంచి రండి. యా దిస్ ఈజ్ అశ్వమేధ ఘాట్. This is again mixture of Buddhism and Hinduism. Because Ikshwaku rulers, ఏం చేస్తున్నారు, ఒకవైపు విచిత్రమైన సన్నివేశం ఇది, ఒకవైపు రాజులు బికాస్ దే హ్యావ్ టు గెట్ శాంక్టిటీ ఫర్ దేర్ రూల్ విత్ దేర్ కౌంటర్ పార్ట్స్, ప్యాట్రనైజింగ్ ఆఫ్ హిందూయిజం నడుస్తున్నది. వేదిక హిందూయిజం కాదు, వేదిక రిలీజన్ నడుస్తున్నది. అశ్వమేధ రాజ సూర్య అగ్నిస్తోమ లాంటి యజ్ఞాలు చేస్తున్నారు. ఆన్ ద అదర్ హ్యాండ్ దేర్ వైఫ్స్ or family members or officials or traders and people, everyone is following Buddhism. So this mixture of two religions you can see in the same site. Yeah, this is Ashwamedha. This is known as Kurma Chiti, means tortoise shaped one. That is why they called it as Kurma Chiti. Next, the pond like thing. Next, yeah, this is the step well, which is known as Ashwamedha Ghat. Means after the sacrifices or after the ritual, might be this is the Bathim Ghat reconstructed. This is of Ikshwaku period. This is same Kurma Chiti. Yeah, it is close. First we are looking at Nagarjunakonda because this is the core area. What we have brought in and kept there. This is the fort I was talking about. This is 12th century fort. This is the last one we can get as the historical one. You can see the passage. This fort is on the Nagarjunakonda site itself. Fast gate porch. Yeah, this is the fort. Close it. Next. Austin led.
this is all, this is megalith. Next, back Ellen. This is Fanigiri, next. See, this is the central place where again in the center we have the casket where you keep the relics of Buddha or any Buddhist monk. Yeah. This is the renovated one. Actually, when they have excavated, it was not in this shape. Next. These are the votive stupas. They don't have any relics or caskets, but just for simple worship, we have the votive stupas there. This is the original size. You can see the complete picture of this Fanigiri stupa. This is the inscription of Ikshvaku, ruler Purushadatta. This is Ikshvaku Brahmi. We can see the style. The style makes it's completely Ikshvaku. This is Anna Nayaka pillar. Next. Inka. You can see the cells, this complete construction. This is the Vihara where monks resided or disciples or students, anyone. So you can see the Vihara. All these things present even today. We can count at least 60 to 70 cells we can count now. Next. You can see the brick structures, brick layers, and that one, that long last one, you can see this is the assembly hall structure. We'll have a bigger picture of it. These are all the cubicles. Yeah, this is the one. This is the assembly hall. You can see all these are pillars. Now you don't find those things, but you can see the remnants of these pillars. This is the assembly hall, big one. I think it's 80 or so, 80 pillars were there completely. 80 pillar hall. This is steps to, again, to climb the, to reach the other parts of the stupa. There are two other stupas, we'll see. Buddha Pada. This is another stupa on Fanigiri side. We have three stupas on the hillock. The Mahastupa, the first one, and this is the other one. Yeah, this one. This is the other one. We can see the broken pieces of the slabs. This is the one. Next. This is the hall. Yeah. Here you can see cubicles in a very perfect manner. These are all the cubicles. Actually, these are exactly located opposite to the Mahastupa, and there is a prayer hall like in Chaitya type. I'll show you. Yeah, these two, if you see, we have seen such cubicles. These cubicles are this side. Okay, this side we have the stupa, and this is another mountain like structure. For this we have steps, and the other one is also. Next, this is the one, and you can see the other one, that side. Next. Yeah, this is a passage. Just I was talking about. If you go from here, here there are cubicles. And again come this side, you have stupas. Exactly on the three sides of this Mahastupa, you have all the cubicles of Viharas. This is Fanigiri. Yeah, go. Next. This is a hillock. This is like snake. Black snake, it is, it just comes like this. That is why people called it as Fanigiri, and that name next. This is the major hillock. Yeah. Next. Yeah, Chada the end. Let back. Chada bite him. Close. A few more minutes. Yeah, Chada. Before going to this, Chada, you don't have any stupa here. But when we are in the trail of Buddhism, we start in the region Nalagonda. Bikkeru Pantamlo Dirutunam, Tummalo Gudam Idanta. Bikkeru Yakadakada Bartha, Akadakada Bhatta Manaku Bodhanna Anipistadi. Dani Peru Bikkeru Annam.
బిక్కు ఏరు బిక్కులు ఉన్నారు మొత్తం ప్రాంతంలో. దేర్ ఆర్ ఎట్లీస్ట్ 30 సెంటర్స్, ఆల్మోస్ట్ ఒక 10-20 సెంటర్స్ పోయినాయి. ఉదాహరణకు ఇఫ్ ఇట్ టేక్ తిరుమలగిరి విలేజ్, ఇప్పుడు మొత్తం బౌద్ధం మీద విలేజ్ వచ్చింది. ఇప్పుడు బౌద్ధం చేయాలంటే విలేజ్ని కూడగొట్టలేవు. సో బౌద్ధం అక్కడ ఉందని చెప్పుకొని సంతోషించాలంతే. దెర్ ఆర్ మెనీ సైట్స్ లైక్ చాడా. ఇన్ చాడా వి ఫౌండ్ ఇన్ ఏ ఫీల్డ్. ఊళ్ళోకి పోయినా ఊరికి అడుగుతున్నాం, చాడాలో కూడా బౌద్ధం ఉంది అన్నారు. ఎక్కడుంది చూద్దామంటే ఎక్కడ లేదు, టెంపుల్ లేదు. వాట్ వీ హ్యావ్ టు డూ, వీ హ్యావ్ టు సెర్చ్ ఫర్ ఇట్. దెన్ మెల్లగా ఇతను వేసుకొని పొలంలోకి పోతే దెన్ షో దట్ ఫస్ట్ ఇక్కడ నుంచి తీసుకోండి. యా ఫస్ట్ వన్ పొలంలో మనకు స్లాబ్స్ కనిపించాయి దాని, కాకపోతే అది చిన్నగానే ఉండనండి. ఇది పొలంలో పడి ఉన్నాయి ఎదుర్కొచ్చిన స్లాబ్స్. ఇక్కడ ఎవరి భూమి ఇది? మన్నె నర్సిరెడ్డి భూమిలో దొరికిన ఈ స్లాబ్స్ చూడండి. వీటి మీద ఇంకో స్కల్ప్చర్ అండి. ఇది బికేరు. ఈ వానాకాలంలో మీరు చెప్తారా బికేరు గురించి కొంచెం? కొంచెం ఇది బికేరు అంటే వర్షం పడితేనే పారుద్ది. దీనికి పైనంగా ఏమైనా ఓకేనా? నిమ్మల్లు పైన చిన్నపాటి స్టోరేజ్ రిజర్వాయర్ ఉంటుందేమో, కొంచెం బిక్ జాలలేక వస్తుండేది. వర్షం పడితేనే ఇక్కడికి వస్తుంది, లేకపోతే లేదు. ఈ జనరల్ కలుస్తుంది ఇంక పక్కనే సార్, ఒక 1/2 కిలోమీటర్ మీద ఇంకొక యాదగిరి పైకి వంగపల్లి ఉందిగా, అక్కడి నుంచి వచ్చి ఆ కోడకు పాయ కలుస్తుంది. ఇవి రెండు కలిసి మళ్ళీ మోత్కూరు దగ్గర ఆలేరు నుంచి వాగులు కలుస్తాయి. ఏమైనా మూసీలో కలుస్తాయి మళ్ళీ అన్నీ మళ్ళీ the entire valley, river valleys are smaller streams as Buddhist centers. Yeah, idi this konde this the dura undu construct a temple and spend some money on it. So what he did was, he took that Buddha Pada and threw in the Bikkeri. That too in the bushes. And when you search for it, you find such things. Fantastic thing, this is the second century Buddha Padas we found in the center. Next. Yeah, this is the Chada main site. This is the field, they are plowing it. If you see, this will have the stupa 100%. Chada lo, unna ee land, ఈ ప్లేస్ ఈ భూమి ఏదైతే ఉందో ఇది ఒకప్పుడు బౌద్ధ క్షేత్రం అయి ఉంటుంది. ఎందుకంటే ఇక్కడ మనకు దొరుకుతున్న ఇటుకలు కానీ, తర్వాత ఇక్కడ దొరికిన ఒక బుద్ధ విగ్రహం, 3 అడుగుల బుద్ధ విగ్రహం ఇప్పుడు నాగార్జున సాగర్ దగ్గర బుద్ధవనం మ్యూజియంలో ఉంది. తర్వాత బుద్ధవనం మ్యూజియంలో ఉన్న విగ్రహం మొదలు ఇక్కడ దొరికితే దాన్ని ఏం చేశారంటే తీసుకుపోయారు. తీసుకుపోయినప్పుడు ఏం చేయాలి, బుద్ధ విగ్రహం దొరికింది అప్పుడు నేను చూడ మన HMTV ఉన్నప్పుడు మేము ఆ న్యూస్ పట్టుకుందాం. ఏం చేశారు, బుద్ధుని బయట పెడితే వారిని వెతకపోతారని లాకప్లో పెట్టారు. బుద్ధ ఇన్ లాకప్ అని పెట్టాం. దట్ ఈస్ వాట్ బుద్ధ ఇన్ లాకప్. నౌ దట్ బుద్ధ ఇన్ లాకప్ ఈజ్ ఇన్ అవర్ బుద్ధవనం మ్యూజియం. యా ఇక్కడ కొన్ని ప్యానెల్స్, ఇంతకుముందు ఫొటోస్ తీసాము, ఆ ప్యానెల్స్ కూడా ఇక్కడ దొరికితే బుద్ధిస్ట్ ప్యానెల్స్ స్కల్ప్చర్వి. తర్వాత ఇంతకుముందు బిక్కేరు అక్కడ చూసినాం. తర్వాత ఇక్కడ ఒక బుద్ధుడి పాదాలు బ్యాక్ వెళ్ళాం. క్లోజ్, ఇది క్లోజ్. గాజుల బండ, ఇంతకుముందు మనము
there was a video made by Buddhavanam. There you have seen Gajalabanda. Of course, that is more clear. But here I would like to show some of the Viharas. In that video, Vihara, I think I haven't seen. We have seen the stupa. Just. This is the hillock, Gajalabanda. This is the hillock, Gajalabanda. This is the district in Nalgonda. And this is the hillock we can see. ఇటుకలన్నీ కనిపిస్తున్నాయి. ఎక్కడైనా గుట్ట మీద ఇల్లు లేకుండా ఇటుకలు పడున్నాయంటే డెఫినెట్ గా ఏదో ఒక స్ట్రక్చర్ ఆ పీరియడ్ లో ఉండిండాలి. దట్ ఇన్ తెలంగాణ యూ హ్యావ్ ఆల్ దీస్ థింగ్స్. ఇది క్లోజ్ క్లోజ్ ఇట్. నెక్స్ట్ దిస్ ఈస్ ద స్తూప. ఇది కొంచెం వీడియో వీడియో పూర్ కానీ యూ కెన్ సీ స్టిల్. This is the stupa at Gajalabanda. I am taking complete one circular. Gajalabanda is a problem. Actually, when we went to that is the tragedy today. When we went to Gajalabanda, అడిగినాం గాజలబండ ఇక్కడ స్తూపం ఎక్కడుందని అడిగినాం ఊళ్ళో. ఊళ్ళో గంట తిరిగినా మాకు గాజలబండలో స్తూపం ఎక్కడుందో ఎవరికి తెలియదు. ఒకరు పంపించారు ఆ పొలాలలో ఇన్ ద ఫీల్డ్స్ యూ కెన్ సీ ఏ టెంపుల్. పోతే కొత్త గుడి పోచమ్మ గుడి. మళ్ళీ వెతుక్కుంటూ వస్తే ఒకటి గుట్ట మీద ఇటుకలు ఉన్నాయి, ఏడన్నా ఉన్నాయి అంటే గుట్ట మీద ఇటుకలు ఆడున్నాయి ఇప్పుడు అన్నారు. అంటే మిమ్మల్ని గుడి స్తూప అంటే ఎవరికి తెలియదు, గుట్ట మీద ఇటుకలు ఏడున్నాయంటే అది గుట్ట మీద ఇటుకలు అంటే దొరికింది గాజలబండ. పైకొచ్చి చూస్తే దేర్ ఆర్ టూ స్తూపాస్. కాకపోతే ప్రిజర్వ్డ్ కాదు, దాన్ని బాగా ఇది చేయట్లేదు, పడి ఉన్నాయి ఇటుకలు ఉన్నాయి. వాన వచ్చి కరిగి కరిగి ఇంకొక 20-30 ఏళ్ళ తర్వాత మన గాజులబండ దగ్గర స్తూపం మిగలదు, గాజులబండ రాయి మిగులుతుంది. సో బుద్ధవనం ప్రాజెక్ట్ లైక్ ప్రాజెక్ట్స్ డెఫినెట్లీ వీ షుడ్ టేక్ అప్ సచ్ థింగ్స్ అండ్ ప్రిజర్వ్ ఇట్. నెక్స్ట్ గాజులబండ బిహారా. బిహారాన్ని ఎందుకు అంటున్నానంటే ఇన్ గాజులబండ వీ కెన్ సీ ఆల్ ద క్యూబికల్స్ ఆన్ ద హిల్లాక్ దట్ వీ ఫౌండ్. మనకు ఈజీగా నేకెడ్ ఐకి దొరకవు, కొద్దిసేవాలి గడ్డి ఎక్కాలి, గడ్డి ఎక్కి కింద ఎక్కాలి. వాట్ ఈస్ విహారా? బేసికలీ యూ కెన్ సీ ద రూమ్స్ హియర్. సీ ది బ్రిక్ లేయర్స్ ద అప్పర్ వన్ అండ్ దిస్ ఇస్ ఆన్ గాజలబండ. సో యూ కెన్ సీ దిస్ ఇస్ వన్ అండ్ అగైన్ దిస్ లుక్స్ లైక్ ద సెకండ్ వన్ అండ్ నెక్స్ట్ ద థర్డ్ వన్ ఇస్. సో దిస్ ఇస్ గాజలబండ. నెక్స్ట్ ఇంద్రపాల నగరం. ఇంద్రపాల నగరం ఐఎమ్ కమింగ్ టు ద నెక్స్ట్ ఫేస్ పోస్ట్ ఇక్ష్వాకు వాకాటక ఫేస్. దీన్ని తుమ్మలు కూడా మనం ఇంద్రపాల నగరం. యా దిస్ ఈస్ అగైన్ ఎ బిగ్ హిల్లాక్. మనందరి గురువు గారు మీరు ఓన్ చేసుకోకూడదు ఒక్కరిని. మనం ఇప్పుడు ఇంద్రపాల నగరంలో ఉన్న గుట్ట మీద ఉన్నాం. ఇది గుట్ట పానరామిక్ వ్యూ. ఇట్లా చూస్తే ఇది ఇటువైపు మీకు అక్కడ కింద ఆ కొండల కింద వేరే చిన్న చిన్న హ్యాబిటేషన్స్ మళ్ళీ ఇట్లా వస్తే ఇది మెయిన్ ఇంద్రపాల నగరం గుట్ట. ఈ గుట్ట మీద ఉన్న చాలా ఆర్టిఫాక్ట్స్ చూసాం. ఇది పైకి చాలా ఎక్కువ ఒక ఒక 100-150 మీకు టౌన్షిప్ అది వలిగొండ. వలిగొండ దగ్గర దీని పక్కనే బిక్కేరు. యూ కెన్ స్టాప్ దిస్ నౌ. నెక్స్ట్ అది క్లోజ్ చేయండి. నెక్స్ట్ ఇది నెక్స్ట్ ఇవ్వండి. బిక్కేరు సరే. ఇది బిక్కేరు. నేను ఎందుకు బిక్కేరు కావాలని చూపిస్తున్నాను అంటే మీరు ఇందాక చాడలో బిక్కేరు అన్నాను. ఎట్లయితే నది పాసన అవుతుందో అక్కడంతా మనకు బుద్ధిస్ట్ విహారాస్ ఉన్నాయి. బుద్ధిస్ట్ కల్చర్ బిక్కేరు ఊళ్ళలో ఉన్నాయి. ఇంద్రపాల నగరం పైన కొండ పక్కన పారుతున్న ఏరిది బిక్కేరు. దిక్కు ఏరు బిక్కేరు. ఇది బుద్ధిస్ట్ ఆరిజిన్ పేరు. దట్ ఇస్ వెన్ ఐ వెంట్ టు ఇంద్రపాల నగరం ఐ డిడ్ నాట్ ఫైండ్ ఎనీ స్తూప. దెన్ ఐ వాజ్ ఆస్కింగ్ ఎవ్రీ వన్ దిస్ ఈస్ ద వన్. ఇక్కడ ఏదైతే మనం నిలబడి ఉన్నామో ఇక్కడ ఇటుకలు కనిపిస్తున్నాయి. ఈ వంత కూడా ఒకప్పుడు ఇక్కడ స్తూపం ముందన్న దానికి ఆనందంగా అనిపిస్తుంది. ఎందుకంటే ఈ పై భాగంలో ఎక్కడ ఇటుకలు లేవు,
కానీ ప్రత్యేకమైన నిర్మాణంగా ఇటుకలు ఏవైతే ఉన్నాయో అది ఇక్కడే మనకు కనిపిస్తున్నాయి. ఇక్కడ మనము భూమి మీద పొరలు చూస్తుంటే ఇక్కడైతే యు కెన్ సీ ద లే హియర్ ద స్ట్రక్చర్. ఏమైంది, దేర్ వాజ్ అ స్టూపా హియర్. వాట్ హాస్ హ్యాపెండ్, మన దగ్గర ఏమున్నాయంటే ఒక చోట స్థూపం ఉంది, అక్కడ గుడి ఉంటేనే మిగులుతుంది. స్థూపము ఇటుకలు ఉంటే మిగిలేవు, ఎందుకంటే మనం ఇల్లు కట్టుకున్నప్పుడు ఇటుకలు అన్ని తీసుకుపోతాం. ఇండస్ వ్యాలీనే మిగిల్చలేదు ఇల్లు కట్టుకోవడం కోసం. ఇండస్ వ్యాలీ మొత్తాన్ని ఇల్లు కట్టుకున్నారు. తర్వాత ఈ చాడ విలేజ్లోనే పోతే కొన్ని చోట్ల మౌర్యుల మీద బండలు పరిచారు. మౌర్యుల మీద బండలు ఏందా అని చూస్తే ఇక్ష్వాకు పీరియడ్వి ఈ స్థూపా స్లాబ్స్. ఇప్పటికి కూడా కొన్ని మౌర్యుల మీద బండలు ఉన్నాయి చాడాలు. అట్లా కొంతమంది బాత్రూమ్ల మీద వేసుకున్నారు, కొంతమంది వేసుకున్నారు, ఈరగొట్టి కంకర్ చేసుకున్నారు. హియర్ యూ కెన్ సీ దట్. యా, సో వెన్ యూ ఫైండ్ సచ్ థింగ్స్ దట్ ఈస్ నథింగ్ బట్ దిస్ హియర్ యూ మైట్ హ్యావ్ ఏ స్థూపా. దట్ ఈస్ వై ఐ షోన్ యువర్ పానరామిక్ వ్యూ ఆఫ్ ద హిల్. ఇఫ్ యూ హ్యావ్ ఎ సచ్ గ్రేట్ స్థూపా హియర్, ఆ హిల్ మీద ఎంతమంది కూర్చోవచ్చు? ఒక 10,000 మంది కూర్చోగలిగినంత పెద్ద హిల్ అది. దట్ ఈస్ ఇంద్రపాల నగరం. దట్ ఈస్ ద లాస్ట్ ఫేస్ ఆఫ్ బుద్ధిజం ఇన్ తెలంగాణ. దట్ ఈస్ ద లాస్ట్ ఫేస్ వేర్ బుద్ధిజం గ్రాడ్యువల్గా మాయమవుతున్నది, తగ్గిపోతున్నది. ఇన్స్టెడ్ నౌ వేదిక్ రిలీజియన్ రిప్లేసింగ్ ఇట్ ఇన్ ఎ బిగ్గర్ వే. దట్ ఈస్ విష్ణుకుండి పీరియడ్ అండ్ దిస్ ఈస్ వన్ ఆఫ్ ద సైట్. క్లోజ్. యూ కెన్ సీ సైమల్టేనియస్లీ డెవలప్మెంట్ ఆఫ్ జైనిజం. దిస్ ఈస్ వెరీ ఇంట్రెస్టింగ్ ఫినామినా టు అండర్స్టాండ్ బుద్ధిజం ఇన్ తెలంగాణ. దిస్ ఈస్ వెరీ ఇంపార్టెంట్ బికాస్ ఆన్ దిస్ హిలాక్ యూ కెన్ సీ బుద్ధిజం వేదిక రిలీజియన్ బోత్ వర్క్ టుగెదర్. What has happened in the next phase? When Buddhism was declining, Jainism has occupied its place, filled the vacuum. Why? Because in Telangana society, you always had a scope for the alternative things. Main religion, when Vedic religion is becoming the main religion, Jainism has occupied the vacuum left by the Buddhism. So that is why, till Kakatiya period, you can see Jainism flourishing here. And finally, getting a death blow in the Kakatiya period, all Jaina temples demolished or transformed into Shaiva temples. So you can see Jainism here in the, on the same hillock in Tumalagudam, that is the Indrapal Nagaram, Jaina sculpture. This continuity you can see from Buddhist to Jaina in a continuity. Koncham sir. Jaina statues. You can see old Jaina statues. These are the Jaina statues on this hillock. You can see this is the boulder. I am showing you the highest point of this boulder. This is the base. And last, this is the base. Last panel, this last is the rock holder. You can see this is back. You close this in. Now, Devanagatta. Would like to close with Devanagatta because you can see the last important aspect of Buddhism which had to be written. Devanagatta had to be worked upon. Devanagatta meeda jarugina each and every panel you have to understand and give the iconography and understand it. So broad view, stupendo. Yeah, first one. Next ticket grand idi you close it. This one, that is Devanagatta. Why this is important? Because now stupa, temple coming in the shape of stupa, the same thing you can see in Chejarla Kapoteshwaralayam in Guntur. Kapoteshwaralayamlo maatrame stupa shape lo temple ochindi, malli ikkada ochindi. Aithe Kapoteshwaralayam tarvadi. We think, those who are working on it are understand things, and primaryga manam anukuntunnadi this is 6th century AD. 5th, 6th century like AD Ravali. Endukante by this time, you have Vajrayana. Vajrayana development phase lo vastunnadi ani feel aitundi. Close this. Back. Oh, sorry. Oh, broad view better. This one. This is the shape. You can see here a clear structure of stupa. And this is the entrance, only single one, only one room one. It is not a temple like other things, like one vestibule or antarala, that one. Just a single thing, it's just a stupa. Then close this. Back. Yeah. These are all the front views. Okay, show this. You can see the sculpture on it.
Actually, this is a two-layer rock. Actually, we have seen the temple in Nagarjunakonda. You have one rock completely. ఇక్కడ మనకు ఒక లేయర్ లోపల వైపు ఉంది, ఇంకొక లేయర్ బయట వైపు ఉంది. ఇన్సైడ్ అండ్ అవుట్ సైడ్ బోత్ సైడ్స్ దే హ్యావ్ స్కల్ప్టెడ్ స్కల్ప్టెడ్ అండ్ ఈచ్ స్కల్ప్టెడ్ అండ్ ఫిటెడ్ నాట్ దట్ దే హ్యావ్ స్కల్ప్టెడ్ హియర్ అండ్ మేడ్ ఇట్ ఈచ్ స్కల్ప్టెడ్ ఫిటెడ్ మనము అంకుర్ వాట్లో చూస్తున్నట్టుగా కనిపిస్తున్నది ఇది. సరే, దీని మీద ఇంకా మనం మాట్లాడుతున్నాము, ఇంకా కొద్దిగా పరిశోధన జరగాల్సి ఉంది, ఈచ్ స్లాబ్ చేసుకోవాల్సింది కాబట్టి దాని తర్వాత మాట్లాడదాం. యూ కెన్ సీ నెక్స్ట్, కెన్ సీ దిస్ ఇస్ ద స్కల్ప్చర్. నెక్స్ట్ back back oka rendu chupichesi we'll stop it here. Second, yeah ikkadi nunchi that is what Buddhist mottam Telangana lo itla sculpture ikkada undunda veregi don't have ikkada ochindi why devuni gutta హిల్లాకు అర్ధగంట ఎక్కాలి మనం. అర్ధగంట ఎక్కితే ఆ హిల్లాకు ఎక్కితే మనకి ఈ స్కల్ప్చర్ ఉంది, ఈ టెంపుల్ ఉంది. ఒకటే టెంపుల్ ఉంది, వెరీ ఇంట్రెస్టింగ్. ఈ గుట్ట, ఈ గుడి గురించి ఎవరికి తెలియదు. ఏం చేస్తుంది ఆ గుడిలో? జస్ట్ 2012లో నరసింహస్వామి విగ్రహం పెట్టారు. అంతకుముందు ఏముంది? ఏం లేదు. ఎందుకుంది? అడవిలో ఉంది, ఎవరు పట్టించుకోలేదు. బట్ దెర్ ఈస్ ఒక పెద్ద బండ ఉంటుంది బయట, ఆ బండం పాయసం బండ అంటారు. ఆ బండ ఎందుకు ఉపయోగపడుతుంది అంటే వానలు కురవాలంటే విలేజ్ వేసుకోక నమ్మకం ఉంది. ఏంటి? పాయసం అందరు కలిపి ఊళ్ళో తయారు చేసి పెద్ద గిన్నెల బండ మీద పాయసం పోయాలి, పోయి నాకాలి, అప్పుడు వానలు పడతాయి. ఈ పాయసం బండ ట్రెడిషన్ అక్కడ ఉంది, కానీ అక్కడ లోపల గుడిలో దేవుడు లేడు. 2012లో మాత్రమే నరసింహస్వామిని పెట్టారు. అంటే ఏమర్థం? ఇప్పుడు 2012 వరకు ఏం నడుచుకుంది ఇది? మరి ఎప్పటి నుంచి మాయమైంది? ఇది ఇంకా పరిశోధించాల్సింది స్టిల్. బట్ స్టిల్ ఐఎమ్ ట్రైయింగ్ టు షో ద లాస్ట్ ఫేస్ ఆఫ్ బుద్ధిజం హియర్. నెక్స్ట్ ఇగో కెన్ సీ ద, కొంచెం ఎన్లార్జ్ చేయండి. వస్తలేదా? యూ కెన్ సీ ద స్కల్ప్చర్ ఆన్ ద రాక్స్. ఓకే, ఫేసెస్ ఇంత కూడా ఒక్కొక్క దీన్ని ఒక్కొక్క దీని స్లాబ్ మీద ఉన్న మనము స్కల్ప్చర్ను ఐకనోగ్రాఫిక్లో చూస్తేనే దీని మీద వర్క్ చేయగలుగుతాం. ఇంకా చాలా వర్క్ చేయాల్సి ఉంది. క్లోజ్ ఇట్ బ్యాక్. ఇంకా నెక్స్ట్ you can see, yeah, you open this, yeah, this image, these are all the sculpture found on the same temple. Next, you can see each part of it has beautiful sculpture. Next, we'll close it. Then idi back side, idi inko side, ikkada kuda vigrahalu. Idi kodi pedda chesandi. Last, back. Yeah. Back. You can see the sculpture here. Close it. Ekka pillar dorikindi ante adi bauddhame. That is evident. Next. This is ayaka pillar. Actually, this is very small. 20 feet ayaka pillar undinadi ikkada. Aa ooru cheptaru. Aa 20 feet endante kramamlo teese kramamlo aa 20 feet virigipoyi inkekkada padipoyindi. Idi matram manam migilindi akkada. అక్కడ ఏం ఎక్స్కవేషన్ జరగలేదు. అక్కడ యాక్చువల్గా ఈ సైట్కు కొంచెం దూరంలో కంప్లీట్ హిల్లాక్కు, ఇందాక మనం నాగార్జునకొండలో చూసినట్టు రాళ్లతోటి కంప్లీట్ ఫోర్టిఫికేషన్ ఉంది. కొంత మూలం కడిపోయింది, ఇంకా ఆ గుట్ట మీద పనిచేయాల్సి ఉంది. ఆ గుట్ట మీద పనిచేస్తే ఆ మొత్తం ఫోర్టిఫికేషన్ ఎంత ఉంది? ఆ ఫోర్టిఫికేషన్ కాకుండా ఏమైనా దొరుకుతాయి? ఆ గుట్ట మీద బ్రహ్మాండమైన వాటర్ రిసోర్సెస్ ఉన్నాయి, వాటర్ సోర్సెస్ ఉన్నాయి, నీళ్లకు చెరువు ఉంది. తర్వాత మన రాళ్ల మీదనే నీటి సోర్సెస్ ఉంటాయి, ఊటలు ఉంటాయి, బ్రహ్మాండమైన సోర్సెస్ పైన ఉన్నాయి. సో దిస్ ఇస్ దేవుని గుట్ట. క్లోజ్ ఇట్. సో ఆఫ్టర్ మోర్ టైమ్, ఫస్ట్ తెలంగాణ హిస్టరీ అండ్ కల్చర్ ఈస్ ఏ కంటిన్యూటీ స్టార్టింగ్ ఫ్రమ్ ప్రీ హిస్టారిక్ టైమ్స్. రాతి యుగం నాటి చిత్రాలతో మొదలు పెడితే ఫస్ట్ ఫేస్ ఆఫ్ బుద్ధిస్ట్ ఫిలాసఫీ, ఫస్ట్ ఫేస్ ఆఫ్ బుద్ధిస్ట్ రిలీజియన్ ఇదంతా వచ్చిన కాలం మనకు కనిపిస్తుంది. ఆ డెవలప్మెంట్ అంతా ఏ రేడియేషన్లో జరిగింది అంటే ఫస్ట్ ఫేస్లో మనకు కొంత హీనయాన ఫేస్లో జరుగుతున్నది. ఫస్ట్ సెంచరీ బీసీ నుంచి
థర్డ్ సెంచరీ ఏడి ఫోర్త్ సెంచరీ ఏడి వరకు ఏ గ్రేట్ యూనివర్సిటీ లేకపోతే గ్రేట్ సెంటర్ వాస్ దేర్ ఇన్ సిరి పర్వత రీజియన్ దట్ రేడియేటెడ్ ద స్కోలాస్టిసిజం దట్ రేడియేటెడ్ ద ఫిలాసఫీ నాలెడ్జ్ సిస్టమ్స్ మెడిసిన్ రిలీజియన్ స్కల్ప్చర్ ఎవ్రీథింగ్ ఫ్రమ్ దిస్ రీజియన్ సో టు కంక్లూడ్ సిరి పర్వత యూనివర్సిటీ హ్యాస్ ఎ ప్రైడ్ ప్లేస్ ఇన్ ఇండియన్ హిస్టరీ విచ్ వాస్ కంప్లీట్లీ ఇగ్నోర్డ్ అట్లీస్ట్ నవ్ ఆన్వర్డ్స్ వీ హ్యావ్ టు స్ట్రైవ్ పదిసార్లు అన్యాయంగా కుక్కను మేకను కుక్క కుక్క అని మనల్ని కుక్క అనేటట్టుగా మార్చేశాం బై టెలింగ్ ద సేమ్ లైస్ 10 times వీ స్టార్ట్ బిలీవింగ్ దట్ దిస్ ఈస్ ఎ డాగ్ దో ఇట్ ఈస్ ఎ గోట్ దర్ ఇస్ ఎ ప్రాబ్లమ్ ఇన్ తెలుగు జస్ట్ ఐమ్ ట్రాన్స్లేటింగ్ ఫర్ యూ సో పదిసార్లు మేకను కుక్క కుక్క అంటే కుక్కను నమ్మేటట్టుగా చేసినప్పుడు అబద్ధాలు చెప్పి నిజాన్ని నమ్మేస్తున్నప్పుడు మనం నిజాన్ని 10 times చెప్పడం ద్వారా వీ షుడ్ అసర్ట్ వీ షుడ్ టాక్ అబౌట్ సిరిపర్వత యూనివర్సిటీ వీ షుడ్ ఇన్కార్పొరేట్ బుద్ధవనం ప్రాజెక్ట్ లైక్ ప్రాజెక్ట్స్ షుడ్ ట్రై టు ఇన్కార్పొరేట్ ద టాపిక్ ఆఫ్ సిరిపర్వత యూనివర్సిటీ ఇన్ ద టెక్స్ట్ బుక్స్ త్రూ టెక్స్ట్ బుక్స్ దెన్ వాట్ విల్ హ్యాపన్ పీపుల్ విల్ లెర్న్ దెన్ దిస్ విల్ రీజనరేట్ అగైన్ ఇట్ విల్ గో అండ్ గో దెన్ వీ విల్ థ్యాంక్ అవర్ ఆన్సెస్టర్స్ హూ గేవ్ దిస్ నాలెడ్జ్ టు అస్ థ్యాంక్ యూ I think Srinivas Garu deserves a lot of clapping for, you know, this is very innovative presentation. You know, he really, like in the span of 1.5 hours, you know, he had, was in this country, in this part of our region. Now, I think remarkably what we forget when we listen to these kind of talks is the plurality with the monolithic view that is being presented as Srinivas will completely distort the vision, the history, the people's remarkable what he has brought on to us today. Ashoka, you know, the greatness of Ashoka region, like whatever we see here, you know, you can see the footprints, what Garu, you know, Srinivas Garu has said, the whole Indian subcontinent and beyond, way up to Bacteria. So I think this is very remarkable what he has brought us today. We all share in common. So I think, you know, very, very, we'd have gone on, but you know, it's already some sort of a question and answer time, but today I think we need to close, but I would like to invite third Sunday of the next month, and you know, it will go on, and we will have it for 1 year. You know, you can talk about a very monolithic, very black and white picture of the history, culture, societies and all. But this sort of a lecture, make, I would invite you for the next lecture, which is going to be in the third Sunday of that. And in the end, I would like to offer my thanks. In our team in Buddhavana, they have been remarkably working very hard in order to put the things together. Thank you to them. And last but not the least, our head of the project, Buddhavana project, who has been very innovative and bringing up these ideas where, you know, the Buddhavana project tries to bring in life to not only the culture, history, but also archaeology, art, aesthetics and the beauty of it. Because if you want to bring in some culture alive, we need to bring the beauty alive. Now you look at this very beautiful sculpture, a Naga sculpture, the beauty of it. So unless there is a sense of beauty which is radiating from the archaeology, history, sociology, without beauty, the human mind cannot be inspired. And the beauty of this lecture was to bring the past alive in the present. So in order to, you know, have such kind of an occasion, our special officer Lakshmi Garu has a very creative thinking. He tries to bring in all different ideas and put them into practice, and this is the fruit of the idea that he has put into practice. So thank you Lakshmi Garu and all of you in the end for having had visited and come again. We will see you very soon. Thank you so much. Thank you, sir.